ผู้ทรงศีลหมดสิ้นสาว จะเริ่มกล่าวมาธุรสบทว่าศีล ขอสับเสียงให้เกลี้ยงดี ดังปี่แก้ววีวีแววลั่นออก ดังดอกศีล กับขอพรศักดิ์สิทธิ์เทวดาทั่วฟ้าดิน กับขอพรศักดิ์สิทธิ์เทวดาทั่วฟ้าดิน แล้วไหว้ศิลปินหนังตะลุง จะไหว้แม่พ่อก่อเกิดกำเนิดกายทั้งสองฝ่ายทานชนกประชนนี้ เมื่อลูกอยู่ในครรภ์พาท่านอุตสาหะถนอม จนซูบผอมกายา ท่านก็หมดราศี เผ็ดร้อนจัดประหยัดกินด้วยยินดี กลัวชีวีโลกนั้น จะรับอันตราย เมื่อ ครบถ้วน ทศมา แปลว่าประเสริฐใน กำเนิดวันเดือนปี ตามที่หมาย เจ็บดิ้นรนทนทเวช นานเน็ดปลาย โรคจากกาย ท่านอุตสาห์พยายาม ไหว้ครูหนังผู้สั่งสอน ตอนนั้นนั่ง สติตั้งโดยสุภาพ ท่านไม่เคยหยาบหยาม หวังให้ศิษย์ติดชื่อเลื่องลือนาม พยายามฝึกอบรม เพื่อให้ผมได้ดี ขอเคารพองค์มหาราชาโน เหนือร่มโพธิ์ที่ปกแสง พระสุรีย์ศรี ชาวประชาผาสุขทุกเดือนปี ขอบารมีมาปกเกล้า ชาวประชา จะเคารพผู้พิทักษ์สันติราษฎร์ ท่านสามารถบำบัดทุกข์ ให้ประชาเราสุขา เอก โท ตรี ทุกชั้นถัดกันมา หนังจะขอบูชา วันทาไป อีกทั้งท่านผู้นำในพื้นที่ จะเคารพเมื่อมาพบ ขอพึ่งพา ดังปราศรัย ท่านเจ้าภาพหญิงชาย จะกราบไหว้ไป ทั้งมิตรไมตรีมาฟัง คณะนั่งอยู่ทุกคน ลุงหรือป้าตาหรือยาย ท่านที่ได้รับฟัง ขยับมานั่งใกล้ๆ ผมขอกราบไม่ตกหล่น ขอทักทายกันเพียงนิด กับญาติมิตรทุกคน ขอทักทายกันเพียงนิด กับญาติมิตรทุกคน แล้วพ่อแก่คงจะเริ่มต้น ก่อนอื่นกระผมและชาวคณะ เราจะขอน้อมถึง ระลึกถึงคุณพระศรีรัตนตรัย คือคุณพระพุทธ พระธรรม พระสงฆ์ คุณบิดรมารดา คุณครูบาอาจารย์ ช่วงนี้ก็ทำความเคารพแด่ท่านเจ้าอาวาส คืออาจารย์พยอม และก็พระภิกษุสามเณรทุกๆ รูป และก็สิ่งศักดิ์สิทธิ์ในวัด ทำความเคารพไปถึงดวงวิญญาณของแต่ละชาติ และก็สิ่งศักดิ์สิทธิ์ พระในโบสถ์ ตลอดไปถึงคณะกรรมการบริษัทของวัดทุกท่าน พี่น้องท่านผู้ใจบุญ ที่มาร่วมบุญเวียนเทียน เทศกาลเข้าพรรษา วัดทุ่งยาว บ้านเราถือเป็นประเพณี ผมเที่ยวไปโม้ไปพูดกับพี่น้องแถวบ้านอื่นหรือต่างจังหวัดว่าเทศกาลเข้าพรรษาวัดทุ่งยาวนี่ มีมหาชนพี่น้องหลั่งไหลกันมามากที่สุดเลย การันตีได้เลยว่าในภาคใต้ก็ไม่มีวัดไหนแต่เหมือนวัดทุ่งยาวนะครับ และก็คงจะเป็นปานนี้ทุกปี คราวนี้พวกเราหนังตะลุงนี่ก็มารวมกันแสดง ตั้งแต่สมัยอาจารย์หนุน รุ่นบุกเบิกก็หนังอาจารย์ทวี และก็ผม และก็หนังบุญมา บางปีก็หนังลูกหมี วงศ์ชู ตราบใดที่ว่ายังเล่นหนังรอด หรืออาจารย์พยอมไม่สั่งหยุด แต่พวกเราก็เล่นอยู่ปานนี้ ขอบใจไปถึงบรรดาแม่ครัวที่คอยจัดการอาหารการกินต้อนรับพวกหนัง ลูกคู่หนัง ไม่ว่าจะเป็นน้องอี๊ด น้องคอย น้องมน ขอบใจร้านพิซซ่าหน้าวัดทุ่งยาวที่ให้การต้อนรับ คุณเปียน มาคง หรือว่าเด่นเปียก เป็นผู้ที่ให้การต้อนรับที่บ้านพรรคพวกอยู่ตลอด ขอบใจพวกเราที่มาให้แรงใจกันทั้ง 3 คืน ล่วงมานี่ก็วิทย์ไปเสร็จแล้ว จับเสร็จแล้ว แกไม่ค่อยออกมาเลยพวกเรา เมื่อคืนก็หนังเลิศกว่า คืนนี้ปิดท้ายรายการสำหรับปีนี้ เทศกาลเข้าพรรษา ผมอยู่ปิดท้ายรายการทุกปี พบกันแล้วก็จะนำเอาสาระนิยายมาแจกจ่ายแบ่งปันเล่าสู่กันฟังกับพี่น้อง ระหว่างที่ท่านยังไม่กลับ คืนนี้นำเสนอท่านในสาระนิยายเรื่องนักสืบมือปีขาด ทราบติดตามมาความเข้าใจตั้งแต่ ณ บัดนี้เป็นต้นไป สวัสดีครับ โอ้ ขอทำความสวัสดีพี่น้องที่ท่านมามองหนัง ท่านมานั่งมองกองกว่าดาราศิลป์ ผู้สืบทอดศิลปะ เพื่อรักษาศิลปิน แต่ปล่อยให้สิ้นสูญกา โอ้ แล้วก็น่าเสียดาย เพราะศิลปินเราอยู่ได้ พี่น้องนะ เพราะหญิงชายพี่น้องท่านช่วยกันมองช่วยกันชม อย่าให้ศิลป์เราจมหาย เมื่อครั้งสมัยปู่ย่าตาหรือยายพวกท่านได้สืบทอด งอตั้งแต่นั้นตลอดมา ปัจจุบันแล้วกว้างมายังท่านอีกลูกหลานเยาวชน พี่น้องนะทุกคนนะ เราคนไทยใคร่กว้างว่าอย่าทอดทิ้งหนังกับโนรา หนังกองกว่าใครจะตก โอ้ แล้วหนังกับกองกว่าใครจะตก ว่าเสด็จกลับเข้าสู่พระบรมราชวัง แต่ก็ยังมีชายชราสามคนมาหมอบเฝ้าอยู่ต่อพระพักตร์ และก็กราบทูลเชิญให้พระองค์ทรงประทับแรมอยู่อีกสักหนึ่งราตรีเถอะ เพื่อพี่น้องประชาชนจะได้ชมบุญบารมี ขัดใจพี่น้องประชาชนไม่ได้ก็เลยประทับแรมอยู่อีกหนึ่งราตรี รุ่งของวันใหม่ก็เสด็จกลับเข้าสู่พระบรมราชวัง เมื่อมาถึงพระบรมราชวังตอนนั้นพระองค์ท้องพระทัยหายวาบ ในเมื่อรู้ว่าองค์ราชินีที่ท้องแก่จวนแจจะคลอด พระแม่เจ้าวาสนาราชินีได้หายสาบสูญออกจากพระบรมราชวังอย่างลึกลับ ถามคนนั้นก็ไม่รู้ ถามคนนู้นก็ไม่เห็น จนวันนี้เวลาล่วงเลยผ่านพ้นไปเป็นเวลาระยะ 20 กว่าปี ข่าวคราวของพระแม่เจ้าวาสนาราชินีเงียบหายเหมือนเข้าสู่เขตเวส พระองค์ต้องเก็บเอาความทุกข์ฝังไว้ในพระทัยของพระองค์มาโดยตลอด วันนั้นจึงรับสั่งท่านพญาวรพลพรหมมินทร์ หมอบเฝ้าอยู่ต่อพระพักตร์ แล้วจะคุยกันในเรื่องสาระอะไรพี่น้องครับ โปรดติดตามหาความเข้าใจจากสาระนิยายนักสืบมือพิฆาต กระผมภูมิใจเสนอท่าน สวัสดีครับ มีรูปอนุสาวรีย์ที่ก่อสร้างเป็นตัวอย่างคนรุ่นละ ศีลทั้งหลาย กำแพงวังซุ้มประตูดูลวดลายสถิตคล้ายนางรำ วาเรระบำฟ้อน ทรงสาครุฑประจำอยู่ ณ ตำหนักธงชาติปักเคียงคู่ เพราะว่าดูสลอด มีพระปรางค์ มีตำหนักได้พักร้อน ได้พักผ่อนพระวรากาย ให้พอได้สำราญ ความเจริญผาสุขแล้วทุกถิ่นที่เราสร้างความดีกันมากมาย ไว้ทั้งหลายศรัทธา จะย่นย่อข้อความตามนิทานแจ้งผลงานในฐานิตถิ่นพระบุรี องค์กษัตริย์ทรงพระนามไปตามเรื่องได้สืบเนื่องแสนสนุกเป็นสุขี อุเทนราชสมเด็จท้าวเจ้าธานี ออกมาทำหน้าที่สนทนากับท่านพญาวรพล นี่ท่านพระยาวรพลพรหมมิตร ด้วยเกล้าด้วยกระหม่อมขอเดชะ พระยาไม่พลเกล้ากระหม่อมท่านพระยาวรพลพรหมมิตรน้อมกราบถวายบังคมพะยะค่ะ นั่งตามสบาย เป็นยังไงท่านหมู่นี้ เหตุการณ์บ้านเมืองของนครพาลีบุตร พี่น้องประชาชนของเราอยู่กันมีความสงบสุขราบรื่นเรียบร้อยกันดีเลย เดี๋ยวนี้พี่น้องประชาชนชาวนครปาลีบุตรอยู่กันมีความร่มเย็นเป็นสุขเรียบร้อยพะยะค่ะ ดี แล้วโจรผู้ร้ายล่ะ เบาบางลงบ้างหรือยัง สำหรับโจรผู้ร้ายขณะนี้เบาบางลงมากแล้วพะยะค่ะ ทำให้พี่น้องประชาชนนอนตาหลับมากขึ้น อาจจะรับความเดือดร้อนกันบ้างเนื่องจากภัยธรรมชาติ อุทกภัย อัคคีภัย วาตภัย อะไรเหล่านี้เป็นต้น ไอ้เรื่องภัยธรรมชาตินี่ไม่มีมนุษย์หน้าไหนเขาจะหลีกเลี่ยงกันได้ ทุกคนจะต้องต่อสู้กับภัยธรรมชาติกันมาโดยตลอด แล้วไอ้เรื่องข้าราชการที่มันคอร์รัปชันล่ะ ตอนนี้มันยังคอร์รัปชันกันอยู่เหมือนเดิมหรือเปล่า เพราะว่าเราถามถึงความเป็นอยู่ของพี่น้องประชาชนทุกครั้ง ท่านก็ตอบกับเราทุกครั้งว่าพี่น้องประชาชนอยู่กันมีความสงบสุขราบรื่นเรียบร้อยดี แต่จู่ๆ เราก็สืบทราบว่าพี่น้องจังหวัดนั้น พี่น้องภาคนั้น พี่น้องสถานที่ตรงนั้นมีปัญหา พี่น้องเดือดร้อน ปรากฏว่าคำตอบของท่านนี่ไม่ตรงกับความเป็นจริง ท่านเอาอะไรมาตอบกับเรากันแน่ ตอบความจริงกันบ้างสิท่าน อย่าตอบแบบเอาหน้าเอาตา ตอบแบบผักชีโรยหน้านี่พอกันทีละมั้ง กำต่อเขาท่านบังหูบังตาไม่ให้เราเห็นปัญหาถึงพี่น้องประชาชนนี่ก็ถือว่าใช้ไม่ได้ แล้วเรื่องน้องหญิงวาสนาราชินีที่นางได้หายสาบสูญไปเป็นเวลาระยะ 20 กว่าปี บัดนี้ท่านสืบทราบกันหรือยัง ว่านางอยู่ที่ไหนเป็นตายร้ายดียังไง ลูกในครรภ์ของเธอที่คลอดออกมาจะเป็นผู้หญิงหรือผู้ชาย ด้วยเกล้าด้วยกระหม่อมขอเดชะพระอาชญาบังคมเกล้า สำหรับเรื่องพระแม่เจ้าวาสนาราชินีพวกเกล้ายังสืบกันไม่รู้พะยะค่ะ แล้วพวกท่านทำงานกันอยู่ยังไง ทำงานกันอยู่หรือเปล่า นางหายไปทั้งคน นางก็ไม่ใช่สามัญชนธรรมดา นางคือองค์ราชินีแห่งนครปาลีบุตร และเวลาก็ล่วงเลยเป็นเวลาระยะ 20 ปีแล้ว บัดนี้พวกท่านยังสืบกันไม่รู้ ทำงานกันอยู่ยังไง ถ้าคิดว่าตัวเองหมดความสามารถแล้ว หย่อนยานสมรรถภาพเต็มทีแล้ว ก็ควรพิจารณาตัวเองลาออกไปซะ ดีกว่าถูกไล่ออก ตั้งแต่ ณ บัดนี้เป็นต้นไปเราให้เวลาพวกท่านเพียง 3 เดือนเท่านั้น สืบมาให้รู้ ว่านางอยู่ที่ไหนเป็นตายร้ายดียังไง ลูกในครรภ์ของนางที่คลอดออกมาจะเป็นผู้หญิงหรือผู้ชาย สืบมาให้รู้ภายใน 3 เดือน ถ้าสืบไม่รู้ก็พิจารณาตัวเองกันได้แล้ว ลาออกกันไปซะ เพราะตอนนี้พวกนักศึกษาหนุ่มๆ ทั้งเยอะที่จบออกมาพร้อมที่จะทำงาน ในเมื่อพวกท่านทำกันไม่ได้แล้ว ลุกจากเก้าอี้ ให้พวกเด็กมันทำดูบ้าง เผื่อว่ามันไม่ชุ่ยเหมือนผู้ใหญ่บางคน เข้าใจหรือยังที่พูด รับทราบเข้าใจแล้วพะยะค่ะ ก็ปฏิบัติสิ พะยะค่ะ กราบถวายบังคมลา โอ้ ถูกด่ายับเยินเลยเว้ย ไอ้ยา ในแหลนอดตายอ่อนวันนี้ ไอ้ยา ไม่รู้ออกจากบ้านย่างตีนไหนวันนี้ ไม่ได้เกรงจับตีนไม้วัน ตีนมันจัดโคลน ไอ้มันได้ปานนี้ตุ๊ตี้ได้โอ้ ไอ้ยา ไม่ได้จับตีนไม้ไม่รู้ก้าวออกตีนไหน แต่ว่าจับตีนไม้ไปอาบแล้ววันที่เสียหาย ขนาดไปโรงแรม อย่าปอมต้นเครื่องตั้งไว้หน้าลิฟต์ เหนียวใจ พอออกมาถึงแลจูน อีเจ้าอันเก้รถเก๋งกันอ้าม เห็นเราเดินอยู่กลางนู้น อ้อ หน้าปราบ ไปไหนมา ไปกับนุ้ย นุ้ยไปจ้อง เห็นว่ารถก็ช่วยๆ คนขับก็ช่วยๆ ก่อนขึ้นตอดเครื่องเรียบร้อย พอไปถึงเตะ เปิดตู้เก๋งแลเครื่องที่ต่อตั้งไว้จูน เฮ้ แต่ว่าโกรธแล้ววันนี้ตาย โอ้ ในแหล่ม่อมปอหน้าท่านพญาวรพลพรหมินทร์ ไอ้ยา ในแหล่อดตาย โอ้ ให้นายปานนี้ ผู้หลักผู้ใหญ่ ผู้ที่มีอำนาจ ทำไรไม่เกรงกลัวต่อกฎหมาย เพราะถือว่าตัวเองเป็นผู้คุมกฎหมายอยู่เอง ทำไรทำได้ ในโทษด่าจะมั่งปานนี้ ไอ้ยา ในแหล่อดตาย โอ้ จมน้ำหน้าแล้ว นี่ถ้าไม่ใช่ตอนปลาปักก้องม่อมปอเนี่ย เอาม่อมหนอกหวานลุงตีนเจอจัก 20 หนอก อำนาจที่มันได้แหล่อดจมน้ำหน้า เรานี่ปฏิบัติตัวดีแล้วเหรอ ที่สมน้ำหน้าผู้อื่นเขาน่ะ เกล้ากระหม่อมถึงไม่ปฏิบัติดีก็ไม่ใช่ชั่วไหนตามไหน จริงหนึ่งเป็นแต่ลัดล้วน กินมูลเกล้ากระหม่อมหมดไปแห่งหนึ่งแล้ว ลามไปถึงมูล แต่เกล้ากระหม่อมถือว่าเป็นลัดลวง ไม่ใช่กินออบประมาณ ไม่ใช่กินเบี้ยโครงการ ไม่ใช่กินภาษีของพี่น้องประชาชน กินแต่บงเกล้ากระหม่อม กินแต่มูลเกล้ากระหม่อมจ้ะ มารัฐบาลหนูเป็นรัฐด่วนนี้ พี่น้องประชาชนไม่เตียวด่าตามหลังหนูเลย แต่รัฐบาลชุดนี้นี่ก็ไปนกไปร้อยกัน โอ้ย เอ็นเวท ไปร้อนเปรนกันอยู่นั่นแหละ ก็บายใจ พี่น้องนี่เดือดร้อนนี่ตายโหดแล้ว เฮ้ย ค่ามันค่าแพง ค่าควายค่าแพง ค่าแก๊สหุงต้มในครัวเรือนค่าแพง ในท้องตลาดข้าวของแพง เปลี่ยนข้าวไปในชีวิต ของขบเคี้ยวกินเล่นติดราคาไว้หมด ผิดกับของเรา ของเราปาขี้ยางไปขายช่องจามจอบติดราคาไว้ข้างจอบขี้ยางจำเจอตามมัน ของเราไปขายเขาก็ต้องตีราคาเอง เราต้องถามมันว่าเจอโลเท่าใดนู่น อ๋อ มันขาดเหลือกันตายโหด และเขาคณะรัฐมนตรีจะนุก โอ้ยยา นี่นายกคนนี้แหละไปต่างประเทศอยู่ไม่ยึดของนั่งเครื่องบินฟรี นั่นเนี่ย ไปในงบประมาณค่าภาษีของแผ่นดิน ค่าเครื่องบินฟรี ใช้รถส่วนตัว น้ำมันฟรี รถไฟฟ้าบนดินใต้ดินฟรี ฟรีเป็น เราปี้อะไร ลูกไม่บาย พาลูกไปโรงพยาบาล อย่าที่ผมพาซาเล้ง เกซาเล้งกันหลายๆ ไปกองเกงกองเกง พอดีหลาวข้างหน้าตำรวจลัก ไอ้หนูกะไม่ นี่กะไม่ ปลำอีก เขียนไม่จัง ไอ้เรานี่โลกกระจักอยู่ วันเดียวก็ได้ พาลูกไปถึงโรงพยาบาลก่อน ค่อยมาปลัก ยึดบัตรประชาชนไว้ พอถึงโรงพยาบาลแล้วก็รถมาถึงว่าเอาบัตรประชาชน อ๋อ เสียค่าปรับก่อน 200 มา 200 มาแต่ไหน ตั้งตัวตั้งหลัง สองคนเมียปันกัน 50 บาท ยังร้อยหนึ่งต่างหาก ไม่เอา 50 บาท แล่งกันไปแล่งกันมา พาเกล้ากระหม่อมไปโรงพัก ติดอยู่ 7 วัน แกเสียค่าปรับ 200 บาท ถึงกับอยู่ 7 วันเลย เกล้ากระหม่อมด่าแม่มันแล้วจกปากกัน อ้าว โดนข้อหาทำร้ายร่างกายและข้อหมิ่นประมาทเจ้าหน้าที่ สองกระทง เกลียด เล่นดีกันแล้ว ขอความกรุณากันแล้ว ไหว้ก็ไหว้แล้ว แม่ตดลุนกระจกปากหน้าแม่มัน เอาจดหมายฉบับนี้ไปมอบให้กับหมวดโดม วราริศ ที่บ้านพักราชการ หมวดโดม วราริศ นี่ถูกซักพักราชการไปแล้ว แต่เราสืบรู้ว่าหมวดไม่มีความผิด หมวดเป็นข้าราชการตรงฉิน หมวดเป็นข้าราชการชั้นผู้น้อยแค่ไม้จิ้มฟันอันเล็กๆ แต่ไปกัดแข้งกัดขาใครก็ไม่รู้ ถูกสั่งพักราชการจนได้หมวดโดม แต่เราต้องการให้หมวดได้ทำงานให้เราสักอย่างหนึ่ง ใจความรายละเอียดมันอยู่ในจดหมายฉบับนั้นเป็นที่เรียบร้อยแล้ว ก็นับแต่บัดนั้นกราบถวายบังคมลา โอ้ แล้วพระจอมพงษ์ทรงพลิกแท้ พระจอมพงษ์ทรงพลิกแท้กับท่านพญาวรพลในสืบคนทรยศ ที่คิดกบฏต่อกรุงศรี สืบไม่รู้ว่าผู้ใดทำไม่ดีในธานี ปราบคนชั่วในตัวกัน ไหว้พญาวรพลบัดนี้คนใจคน คิดกบฏต่อท้าวพระเจ้าเกศกัน กูอยากจะได้เป็นใหญ่มาหลายวันต่อหน้าเจ้าเกศกัน แกล้งทำดีตลอดมา ให้ตายใจเมื่อได้โชคแล้วจะต้องปลงพระชนม์ รอที่พระสมเด็จองค์พระราชาจะตั้งข้าวรพลจอมคนเลว ออกมาเด็กจอมคนเลว ผัวแกไม่มีหรอก แต่ว่าแกเลี้ยงลูกบุญธรรมไว้หนึ่งคน ชื่อว่าเด่นดวงดี หลานชายสองคนใน เราจะกล่าวครอบครัวยายชรานารีผาสุกตับ โจกาปรับดวงชะตา ขอมากับสอง บอกว่าตั้งแต่พ่อเธอตายนะลุงนะ เหลือแต่ยายดน ยายเป็นคนเลี้ยงดูเธอ นอสบายมา แต่ความลับเก็บไว้ในใจของยาย เพียงบอกได้ว่าพ่อเธอตายไว้สังขาร แม่อยากให้เธอได้พากเพียรลุงนะ เรียนวิชาเพื่อเบื้องบนวันหน้าจะสบาย โอ้ อย่าเชื่อใครไต่ถามหมู่ยาถามเรือนก่อน เธออย่าเชื่อใครไต่ถามลุงนะ ถามเรือนคนว่าแม่ดนปิดบังเรื่องทั้งหลาย เชื่อแม่ดนคนเดียวแล้วจะสบาย แม่ว่าไง ถ้ามีอนาคต หนูอย่างดงาม เลขที่ 2 เด่นดวงดี สวัสดีครับแม่ หวัดดีลูกเอ้ย เด่นดวงดี Good morning ยายดน สวัสดี กู๊ด ที่ก่อนกู๊ดก้องกูรู้จะต้องหน่วยแล้วไม่ใช่เออ เพราะกูนี่เอาดังก้าว ไอ้เอ้ย เอา ในไหวกู๊ดมอดินกูลาวเดียว เอา ก็ว่ากู๊ดมอร์นิ่ง ภาษาฝรั่งแปลว่าสวัสดียามเช้า เออ อย่ามาแรงรังกับกู กูกว่ารังไม่อ่อนได้เก้กูปกติ จะได้มีแรง ภาษากว่ารังได้แล้ว โอ้ ชัดเจน ชาติกระเด็ดไอ้เว้าสุดเท็จไอ้ไรพอด ไอ้ยะ นั่นแหละถึงแปลว่าปลื้อ ชาติกระเด็ด กระเซ็ดกระดาษไอ้เนี่ย ไอ้เว้าก็เอาไว้ สุดเท็จกระเซ็ดตูด ในไรพอดกับในรถควาย ชาติกระเด็ดไอ้เว้าสุดเท็จไอ้ไรพอด เก่งไงมีกว่าผ้าไปนี่ กูศึกษายายต้องนักเรียนนะ แต่ว่ากูกำลังได้กันภาษากว่ารังกูไม่โบกไม่คุยกว่าบ้าเออ ก็ไงต้องแม่มันได้กับกว่ารังนี่แล้ว เออ พอแล้ว มันศึกษาจากพ่อมันเลย อยู่ประเทศไหนไอ้ต้องพ่อเลี้ยงมึง ICU ได้มา ไอ้ 4 เมตรเอง ร้อยเปรกไอ้ต้อง เล่งภาษากว่ารังได้กัน ได้กูไอ้เมีย กู กูไปเกาะสมุยวันนี้กว่าหลังพอเห็นครูตอบ ครูไหน ครูไหน ว่าขุดอยู่สวนเถ้าแก่ อ๋อ แต่กูว่าวังนี้ไม่ได้ขุด เถ้าแก่ถูดเสียแล้ว ลักปันขี้ไก่แต่สวน ก็ลักปันขี้ไก่แต่สวนก็เถ้าแก่ถูดเสียทิ้งอะ เดี๋ยวไหนว่ามึงร้องเพลงด่าเถ้าแก่สวนยางเลยโต จริงกันเลย เพลงเลย เผ่าบุญถิ่นเลย กูเพลงเขา เถ้าแก่ชื่อเราแลหน้าไม่ดี หน้ายู้ยี้เหมือนขี้ยางคอน มีคนข้างๆ ก็ย้อนมาหมาย เถ้าแก่ว่าเรานั้นจนยู้โย อยู่ไหนตัดยางทีแป ด หัวค่ำทำไรไม่ตัดให้เสร็จ แล้วมาบอกอัวว่าเกลี้ยงหมดเขต ปันนี้อย่าขอบรอบไอ้เต็ด กูไม่ตัดไม่เต็ดแล้วมาเหยียดแม่ กูคลุกยาตาโตแล้วกูมา ไอ้กับคนใจเรา รำใจเบียนกัน แต่ว่าไอ้ต้องให้ตุ๊กแกตานตุ๊กนั้นถึงตูน ที่หลังจากมึงมาจะแล้ว เดี๋ยวได้ข่าวว่าเมียมึงเถ้าแก่เก้อยู่ดู แล้วมันดีว่าเมียกูไม่เล่นชู้ อ๋อ แล้วมันเล่นชู้เพื่อแล้ว มันก็เถ้าแก่เก้เมียมึงอยู่ เล่นชู้เล่น ไม่รู้ธรรมดา ใหญ่มันเล่นชู้ ที่เล่นชู้กูจะตาย เอาใจจอก ไอ้จอก ไม่รู้ขนาดไหนของมัน คือหลังจากที่พ่อของเธอตายไปเสียแล้ว แม่เองก็ไม่มีทุนรอนก้อนใหญ่ที่จะส่งเสียให้เธอได้รับการศึกษาที่ดีๆ แม่ก็เลยส่งให้เธอไปเรียนที่โรงเรียนเทวารักษ์วิทยา โรงเรียนศูนย์ศึกษานอกโรงเรียน โรงเรียนนั้นกำกับการสอนโดยครูแสน เสมาชัย คราวนี้เธอนี่ครูรักครูชมว่าเป็นนักเรียนที่เรียนดีแต่เพื่อน ปฏิบัติดี สอบหลายได้เกรดดีแต่เพื่อนทั้งโรงเรียน เมื่อครูรักครูชมต้องทำตัวให้สมกับครูรักลูกนะ ครับแม่ ไอ้มีหนูเสียงว่าไม่เอาไหนเลย เคยว่าไม่เอาไหน เห็นเชิญเขาเชิญผู้ปกครองอยู่เดือยนั่น เขาให้เกียรติเชิญผู้ปกครองแล้ว ยังว่ากูไม่เอาไหน แรงกูอยากเปรียบป่ะป้า ทีหลังเอามือกูไปกันนายมีนะ ป้ามือกูไปกันป่ะป้าไปนี่ จะเห็นกูโตมึงวันก่อน เสียว่ามึงแม่ไม้มา มึงนั่งย่ำคืออยู่ชิงกันเลย ชิงกันเลย เพื่อจกลงย่ำไปย่ำมาได้เพลงมาอ่ะ ไอ้ลุย ที่ว่านั่งย่ำคืออยู่อันแม่ไม้มา มึงได้เพลงมา ได้เพลงเลย กูย่ำคือจริง แต่ว่าย่ำคือทำน้ำซุปกูเด้ พ่อๆ กันนะ กูกว้างไปเอินกู ไปโรงเรียนเด้อ ไปโรงเรียน สายแล้วลูกครับ ครูตั้งกติกาไว้เพื่อลูก ใครไปสายครูตีอะแม่ แต่ว่าไอ้มีอันคุยตั้งสักทิ้ง อย่าเดี๋ยวไปขึ้นโลกนกเอี้ยงอยู่แล้ว ขึ้นก็เคยว่าไร ว่าไม่กูเลี้ยง กูไม่เลี้ยงให้แล้ว วันก่อนทิ้งแล้ว ไม่กูเลี้ยง กูจับทุกเต้น มา อย่างนี้แม่มึงอ้างกันเลย ลอกกูไอ้เปรต ไม่ใช่กูลอก กูก็เข้าใจว่าโลกนกเอี้ยงจริงไง เหตุผมกูมาจากปลายเปล่ารังนกเอี้ยง นู้นกูจำปือรู้ว่าคืองางขึ้นอยู่อะ จัดเปรตมันเปรตแล้วกูเหลือก็ลาวลูก แม่ แต่ว่าผมไปครั้งนี้ต้องไปหลายวันสักหน่อยนะแม่ ใจลาว่าลูกมากอดแม่แล้วร้องไห้ คือตอนนี้ บ้านเรานี่คนตกชุกนะแม่ ระยะทางไปมาไม่สะดวก ต้องบุกน้ำลุยโคลนไปโรงเรียน ผมคิดว่าผมจะขอพักวัดสักระยะนะแม่ ได้ลูก ไม่ต้องเที่ยวไปเที่ยวมา พักวัดเสียมั่งก็ได้ เมียตางเอาไปเลยลูก แม่อุตส่าห์พยายามเอาเนื้อที่นาไปจำนำไว้ 5,000 บาท เพื่อเอาเงินให้เธอเรียนลูก เรียนให้จบลูกนะ ครับแม่ ผมลาแม่ไปลูก ไปกันเถอะลูกหมียอดทอง มา วันนี้ต้องพาไอ้ทองกัน เพราะผู้อำนวยการเขามีงานที่ไอ้ทองทำ ทีนี้ผมว่าพาไอ้ทองใหญ่คนอื่นทำจะลาว เนี่ยพอดีนี่กูก็จะแบกเหลืออยู่เลย เหน็บค้อนก็แล้วนี่ ปกลับเม็ดก็ได้ เลย ไอ้มีแต่ผู้อำนวยการโรงเรียนจ้างทำ ขุดหลุมกล้วยดี อ๋อ เห็นแต่ทองพายเลื่อยเหน็บค้อนเข้าที่พังเลย เฮ้ย ยังไม่เข้าใจเลย ขุดหลุมกล้วยที่พังกันนะ นั่นนายช่างนี่ อย่าไอ้ทองเออ มึงกูตาตาวัดเหมือนที่ก่อนละ พายเลื่อยเหน็บค้อนปกลับเม็ด หลอกไปติดเหล้าก็ทำร้านค้าไอ้เปรต พอเขาถามว่าไหนนายช่างทำอะไรอยู่ไหน อันตรงนั้นจะต่อเติมบ้านเขาอีก ติดเหล้าก่อนสักตอน เมียก็ค่อยมาจ่ายตัดหัวว่า หลายวันแล้วก็มาเสิร์ฟกับกูทำร้านค้าว่า เออ นายช่างนั้นมานี่ บ้านอยู่ตรงไหนอะ ว่านายช่างไหน ที่ชื่อทอง ช่างทอง ว่าไอ้เปรตนั่นไอ้ตัดหัวมันโครงแตกเท้าเปื่อนเด้ ทำไรเป็นนอกจากทำเท้าเว้ย เฮ้ยยะ ทำให้กูเสียอารมณ์แล้ว ไป ไป เริ่มแค่นี้กว่าปะ เสียอารมณ์มา มา งอแม่ลูกไปยังแต่ยายกลับมาไป มองลูกแรกบอกตามตรงว่าต้องแท้ เด่นดวงดีจากมารดามาไม่นาน พ้นจากบ้านทั้งสามคนมานั่งสนทนากัน อันความจริงเราบอกแม่ไม่ได้ เราถูกใส่ร้ายจนกระทั่งว่าเราถูกไล่ออกจากโรงเรียนมาซะแล้ว เออ นั่นเรื่องพันธุ์เพื่อไอ้มีบทรู้นี่ ที่บทรู้กำชับกูว่าอย่าบอกเรื่องนี้กับปาดล กูทนกันแก่ตายแล้ว พุงขึ้นอยู่ปืดปืดปืดแก่ตายแล้วเด้ พุงหล่นออกขึ้นเพอแล้วเด้ ที่มันกัดพุงมันได้ระบายเออ บอกกูเลยที่มันเรื่องอะไร ยัดไปมันก็ไม่ได้ขี้ไม่ได้ตดตายเลยกูเลย อย่าจงกูอย่าไว้กว้าง ลุงมีลาวยอดทองกว้าง คือที่โรงเรียนเราไอ้ทองมันยังมีนักเรียนหัวไม้อยู่สองคน นักเรียนหัวไม้ อ๋อ แสดงว่าเปลี่ยนหัวไม้แล้ว หัวไม้ไร ไม้นุ่น บ้านเราแต่เด็กก็นิยมไม้นอน ได้สักหัวแล้วนัว 2 ปี ต่อได้ที 3 ปี ไม่ใช่ว่าหมู่ใจหน้า อย่าต้องพูดถึงก็ได้ ที่กูว่านักเรียนหัวไม้คือนักเรียนที่มันทำชั่วที่กลางล่างกัน คือแสดงว่าอิทธิพล เออ นั่นแหละ อันตะพล ไอ้เรื่องแบบนั้นเลย มันชื่อไอ้เปรย์ พรหมมินทร์ ไอ้เปรย์ พรหมมินทร์ เป็นลูกของท่านพญาวรพล พรหมมินทร์ คนใหญ่คนโตคนดังในเมืองนี้ ท่านพญาวรพล พรหมมินทร์ เป็นเพื่อนกับครูเสน เสมาชัย ท่านี้ไอ้เปรย์มันเอิด เพราะมันถือว่ามันเด็กผู้อำนวยการ นั่นแหละ ประกาศตัวเป็นใหญ่ในโรงเรียน ทีนี้เท้าแต่ไอ้เปรย์ไม่พอ ไอ้ปูนเขาขันเหลา ไอ้ตัวนี้น้ำล้างถ้วยเนี่ย ต้องแต่มันเป็ดกว่าน้ำแกง ไอ้ปูนนี้ เออ ได้เดินตามหลังไอ้เปรย์แล้ว โอ้ เดินปีกหาเหมือนแรงปีกหักกันเลย อันเลย เหมือนโบหิ้วเขือกผู้แทนนั่นแหละ แต่มันตัก อ๋อ เดินใส่ลงไปเหรอ เออ หลวงแกวดเดินตามหลังนางสาววัน ได้หิ้วปลาไว้นางสาววันแล้ว โอ้โห ไอ้ทอง พอนายนั่งลงจากโรงเนี่ย ถึงคนมาทักว่านายนั่งคลานวัน คนนู้นโลกวัน ลองแขวนไว้ เดี๋ยวไว้ไหนนะ โรคก่อน สนุกอยู่อะ ทีนี้ตั้งแต่ไอ้แพร ไอ้ปูนประกาศเป็นใหญ่ในโรงเรียน ไอ้ตอง ของเสพติดเกลื่อนกลาดทั้งโรงเรียน เด็กโรงเรียนติดของนั้นกันลุยเสียหมด ทีนี้น้องเด่นก็เอ็นดูเด็ก กลัวเด็กจะเสียอนาคต เอ็นดูพ่อแม่ของเด็ก ทีนี้ครูในโรงเรียนทั้งๆ รู้ ทั้งๆ เห็น เขาตาก็ทำการเกษตรเสีย หูไปนาตาไปไร่ เห็นก็ไม่เห็น ได้ยินก็ไม่ได้ยิน ปล่อยแพรมันใหญ่นี่ ทีนี้น้องเด่นไม่ใช่จำปรือ เอาเรื่องนี้ไปปรึกษากับไอ้แพร เอาเรื่องนี้ไปปรึกษากับไอ้แพร เหมือนไปตุกหนวดเสือแหละจอม แต่เสือมันขบเสียแหละ อันนี้ ไอ้แพรมันจัดฉากยัดยานรกอันให้น้องเด่น แล้วมันคิดให้ครูแสนขนน้องเด่นหน้าเสาธง พบยานรกอันกับครูไล่น้องเด่นมาเสียแหละ โอ้ มันรู้จักอีต้อมนะ ยัดแม่ แล้วถึงมึงอะ ควรชัดโดยตองเท่าหน้าครู กูเกลียดนี่อย่า ไอ้พูดนั้นกูเกลียดนี่ พอรู้ว่าน้องเด่นตกไร่ก็หัวเราะก็ดีใจก็จุงกินเจอ กูจัดการก็ทีเดียวตังดำอยู่ ใช่ได้ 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 กว่าฟ้าคุมได้วางไปเลย ได้ขี้ได้ตดบ้าง วางพุงไปเลย แล้วถึงนี้ทีนี้ เดี๋ยวรูปป้าครูมันนี่ครูปลายเลื่อยมั่ง เล็บโกนมั่ง ปกรับเม็ดก็มั่ง พอป้าไปใกล้ว่า ตั้งเลื่อยตั้งโกนเลยไม่เลย ได้สักตอนลาวข้าว เร่มๆ จังแล้ว ไอ้ยังลาววันแรกมึง อย่าเด็กคนนักเรียนแต่ลาวข้าว ลาวเอิ้นเพราะกูลาวข้าวอย่างเดียวเลย ไอ้ลาวที่เขากินคนที่เด่นนั่น กินแล้วคนเด่นเปียก เพราะกู ป้าน้ำแกงใส่โซดาก็ละเหมือนหมึกน้ำ ไอ้ยะ ได้ลาวข้าวสักกึกโรนพุง เปลบขึ้นหน้าเบา ตายโอ้ เฮ้ จะกินเหล้าไรก็ไม่ถูกใจเท่าเหล้าขาว คนจนใบตางอย่างเรา ก็เพียงได้เมาเหล้าขาวก็พอ เหล้าขาวสุราษฎร์รสชาติถูกใจจริงหนอ กินดีนักแรงใจแกล้งยอ เพราะเรามันก็พวกคอทองแดง วันไหนไม่ได้กินกูแทบจะลงแดงตาย วะนั่นเลย เที่ยวเดินชุนวุ่นวาย เหมือนคนเป็นไข้ ไม่เรี่ยวไม่แรง วันไหนได้หมึกคึกคักขึ้นมาใบหน้าแดง กระชุ่มกระชวยใจเต้นแรง แรงดังไม่อาย น้ำลายแปลกๆ โอ้ อย่าโทษเรียกไอ้นู่น ได้กินแล้วเพื่อนเหมือนถูกลอตเตอรี่ ไม่ปักเชื่อเอง หมึกเอา หมึกเอา เมาหูจี กลับบ้านตี 4 เมียมา เฮ้ย ไม่ว่านะ ยัดเมียเกือบตาย เพราะเมียไม่ให้กูยำเป็ด ว่าจ้ะ จะเมาเหล้าขาวรอบที่ 11 เมียยอมไปอยู่กับคนอื่น เดี๋ยวเหล้าขาวนั้นก็ทำกับปุ๋ยยูเรีย ใครกินรับรองต้องเสียเมีย กินปุ๋ยยูเรีย ยูเรียดอตายไม่คุย พอเราดอตายเมียก็เปลี่ยนใจหาผัวอื่น เจ้าเมาเหล้าขาวทุกคืน กี่การนี่รอไอ้ผัวดอ โอ้ แล้วหมดสักที ต้องหางานทำนำหน้าป่าร่องผี แจกแล้วมาที โรงเรียนวิทยา โงลีแปลพรหมมินทร์ ใครได้ยินแล้วต้อง ได้ยินในพูดแลต้องมาสยบ ทุกคนหลบหน้าหนีไม่อยากจะมีปัญหา เอาจีโปมางานแล้วสร้างหน้าตา เพื่อนนับหน้าเรียกลูกพี่ ในพูดแล้วไม่ว่าใคร ผู้อำนวยการก็เหมือนเพื่อนของพ่อ ใครขวางก็แปลพรหมมินทร์ จะต้องสิ้นสุขไทย เวลานี้ครองกายสบายใจ จะทำการอะไรได้สมใจปรารถนา โรงเรียนเทวรักษ์วิทยา ไอ้พูน โรงเรียนนี้กำกับการ พ่อกูคือท่านพญาวรพลพรหมมินทร์ แล้วกูก็คือแปลพรหมมินทร์ มึงฟังดูสิไอ้พูนมันสักขนาดไหนกัน ผมใหญ่ ชื่อหนองแปลเหมือนมหาสมุทร ชายองค์ แต่ว่ากูเลยเหมือนปากกาที่หมดหมึกก็เบื่อแล้ว ไม่ติดไหน แต่แรกตำรานกาบ้านป่าชัย บ้านป่าเชือบก็ให้ติดอยู่มั่ง ในอยู่แวงเดียวก็ไม่ติดอะ คงจะพอติดพอเขาทวงแล้วเราเฉย ไม่ได้ยิน วันนี้ตั้งแต่กูเดินตามหลังไอ้แปล ป่าป้าเจ้าไม่เคยคบกับเบื่อ ทำบ้านเราบ้านพี่น้องบ้านปักพวกที่กูเคยหลวงหม้อกินข้าวได้ทุกเดือนสมัยแต่เด็ก พอมาวันนี้พอเห็นกูไปก็ปิดตู้ยบกันไปเลย ปักพวกที่นั่งกินเหล้าก็เหมือนนะ ทั้งวงนั่งกินเหล้า เด่นเปียกบ่เด่นนั่น บ่เด่นแก๊กหมวงดำ ทั้งวงนั่งกินเหล้า แต่พอเห็นนายพูนเหยียดผมขวดมั่งแก้วมั่ง หลักสอนให้ตายโต อย่าสูบเหล้ากันหลักสอนกันมุดมิดมุดมิดตายโต ว่าเราอีกินไรกันลูกพี่เรายัก อีกินเหล้าลูกพี่แปลเสยคิด อีดูดบุหรี่ลูกพี่แปลเสยสูบ เหี่ยวถึงไหนเลย อยากอาหารแต่มีโปรตีน ลูกพี่แปลจัดให้กิน กินตั้งเกือกเลยแหละกูจะว่า แต่ว่าเราก็เหมือนนะ ลูกพี่แปลใจเลยต้องทำทันทีเลย ได้ทุกเวลา ตรงกองรับกองไม่เลยเลย ต้องทำได้เป็น กูจะตำรวจที่จัดการอย่างก่อนนะกูจะ เอ้ย ไอ้แปล กูไม่ใจแรงปือวังนี้ชาวบ้านแรงกันหน้าหูเลยโรงเรียนเรา ว่าของเสพติดเกลื่อนกลาดจังแล้ว เด็กติดยากันหน่อมแหม ถึงมึงหวังๆ ตำรวจจะยิงอยู่ ไอ้ปากหมา มึงพูดอย่างนี้ลบหลู่ดูถูกเกียรติยศกูมากไปแล้วไอ้พูน ไอ้บัดซบ กูอยากจะรู้ว่าตำรวจหน้าไหนที่มันกล้าจับกูวะ ฮะ ไอ้ตำรวจคนไหนที่มันกล้าเอาอนาคตครอบครัวลูกเมียของมันมาเสี่ยงกับกู อย่าลืมว่าพ่อกูคือท่านพญาวรพลพรหมมินทร์นะเว้ย ไอ้บัดซบ แต่ว่ากฎหมายไม่คิดพี่น้องนะ ไอ้พูน มึงถอนคำพูดนะ ถ้ามึงยังพูดอยู่แบบนี้นอกจากว่ากูจะไม่คบกับมึงและมึงจะไม่ได้แดกเหล้ากูต่อไป บาโยดี เคยไหนที่จำหนองแปลไม่มี จำไว้ต่อไปอย่าพูดประโยคนี้ มิฉะนั้นมึงจะโดนเหมือนไอ้เด่นดวงดีกับไอ้ลูกหมีสองคนนั้น มึงเห็นไหมไอ้เด่นดวงดีมาเสือกขวางคอกู ขัดผลประโยชน์กู กูจัดฉากให้ครูไล่มันออกจากโรงเรียน ตอนนี้เสียอนาคตเป็นหมาไปเลยไอ้เด่นดวงดี หรือมึงจะโดนเลยคน ว่าบาโยดี ไอ้โยเคยทำไรหนองแปล หนองแปลลูกคนใหญ่คนโตแล้วเคยแต่กระทำ ไม่มี ว่าป้าไปดี ไม่ปากยิ้ม เราไปกว่ากันหลักกิโล พอกูแรงยิ้มกูจัดเปรียกูแล้ว นั่น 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 ไม่ได้กับกู นั่น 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 แต่พอกูเลี้ยงปานนี้ หนูเป็ดกระเบนปาก กูกวาดตายหมดทั้งคอกไปปักกินเกยเลยเปรียบๆ เรามันลูกพี่ เราใหญ่แปลพรหมมินทร์นะ กันนี้กูก็ ถ้าเป็นห่วงมันมากนักก็ไปอยู่กับมันสิ แหละ เด่นดวงดีเขาเพียงแค่เพื่อนเท่านั้น แต่ว่าเราสองคนเป็นยิ่งกว่าเพื่อนนะแพร ไม่เอาหรอก มาพูดเรื่องของเราดีกว่าแพร วันนี้ฉันมีเรื่องที่จะบอกเธอ เรื่องอะไร แหละ ฉันท้อง อะฮะ เธอท้องแล้วมาบอกข้าเหรอ อ้าวแหละ ไม่บอกเธอแล้วฉันจะบอกใครอ่ะ เพราะฉันท้องกับเธอนี่ เฮ้ย ไม่รู้เรื่องว่ะ อย่ามาใส่ความกันเลย ไม่รู้เรื่องจริงๆ ไม่รู้เรื่อง ลาก่อนแล้ว อ๋อ นี่แหละน้ำใจของผู้ชายอุบาทว์ชาติชั่วที่สุด แพร กลับมาก่อน พูดกันให้รู้เรื่องแพร โธ่ แพร ดำก็มีท้องแล้วหนี ได้เรื่องแล้ว ไอ้เป้ปัดตายกินน้ำในท้วงแล้ว แต่ว่าลอกกินไข่แดงจัดในโรงเรียนนี้ ถึงมึงไอ้จำปา มึงกับกู กูว่าแรงไม่ก้าวนู่นก้าวนี่เนี่ย มึงกับกูจะนี่เอากันจะกันเพื่อ ตัดหัวตายายไอ้เปรต โอ้ บานเนี่ยพูดปัน ไม่สอนไอ้ตัดหัวตายายนี่ พูดโกรธตายาย เจ็บเปรตเดี๋ยว ไม่รักก็อย่ารัก ปากอีดา แม่เอ้ย คนยิงไม่ใช่ยังแค่มึงดิ ไอ้นั้นไม่ใช่ยังแค่ว่างก้ามึงลุย อุ้ย แม่เอ้ย แม่เห็นว่ามันยังไอ้นั้นอยู่อีก ใช่หน้ายาแกงก้องมันตาว่างสอนเกี้ยวใช่ กูต้องสมบัติใหญ่ตัดหัวตายายเนี่ยไม่จริงเออ นี่กำแหลที่ไปกำของแม่มัน ไปเลย ไปก็อย่าไปยาก้องลูก ไป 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 หาเงินอยู่วะ รู้นี่เมียก็รู้จะหมด ไป ไป ทำได้แม่หัวก็ยัง ไป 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 ไปยาก้องมัน นี่หมายความว่าเปรียกกันน้องชอน ความรักมันเกิดขึ้นตอนไหนอะคะ ใจที่คุณทำตัวเหลวไหลปานนี้อะคะ แม่เอ้ย แม่ สังคมในอยู่ ยิ่งมีความเจริญบ้านเมือง แต่ว่าจิตใจของคนมันเลวทราม เราสมัยแต่แรกเป็นสาวรักใครสักคนแม่เอ้ย ต้องถึงผู้หลักผู้ใหญ่ ต้องให้ผู้หลักผู้ใหญ่สืบรู้ว่าตระกูลเขาดีหรือชั่ว แต่เด็กในโยแม่เอ้ย แม่ เขาจีบกันในเฟซบุ๊ก จีบกันทางโทรศัพท์ นัดแนะพบกันตรงไหน เสียตัวกันตรงนั้น บ้านเมืองเจริญแต่จิตใจของคนมันเลวลง ใจที่คุณทำตัวเหลวไหลปานนี้ล่ะคะ นี่เรื่องนี้ถ้ารู้ถึงพี่ชายคุณแล้วคุณคิดไหม กายไรมันจะเกิด ไม่ต้องเรียน ไม่ต้องเรียนมาแล้ว กลับบ้าน เก็บสัมภาระ เก็บเสื้อผ้ากลับบ้านกัน ไม่ต้องเรียน ไม่ต้องเรียนมาแล้ว ก็จะขอเตือนเพื่อนสาวๆ นะ คิดดูนะกัลยา ถ้าเสียท่าผู้ชาย เธอต้องไม่สบายใจเลย อย่ามีทองกว่าแต่ทองนี้นะ ดูนะ ก็อยู่ไม่ดีแต่เหล่านี้ มีคู่ผิดต้องเศร้าใจ นักแล้วแลยาย เก็บเสื้อผ้าสัมภาระผ้าไก่เลย แล้วตามเจยเดินรอง ไอ้บทเพลงที่เขาเคยร้องเอาไว้ว่า อย่าริรักในวัยเรียน สัมภาระ เดินร้องห่มร้องไห้จากโรงเรียน ยิ่งห่างไกลจากโรงเรียนเท่าไหร่ น้ำตาบนใบหน้าของหล่อนไม่เคยเหือดแห้ง พอกันทีชาตินี้สำหรับความรัก พอกันทีชาตินี้สำหรับผู้ชาย เจ็บแล้ว เจ็บแล้ว ไม่เอาอีกแล้ว พี่จำปาตังนี้หน่อย พยายามหักห้ามใจเลยนะ ไอ้ไรที่มันเกิดขึ้นมาแล้วก็มันต้องเกิดเลยค่ะ หักห้ามใจ ไปกะกลับบ้านกัน เดินร้องห่มร้องไห้มาตลอดทาง ข้างหน้าที่หล่อนจะเดินไปนั้น เส้นทางเดียวกัน มีชายหนุ่มผู้หนึ่งที่แต่งกายลักษณะโจรผู้ร้าย ใส่เสื้อเขียว กางเกงดำ รองเท้านั้น ฉันเกลียดผู้ชาย กรุณาเลยค่ะ หลีกทางให้น้องสาวฉันด้วยค่ะ น้องสาวฉันมีปัญหาอกหักเรื่องผู้ชาย ไปบอกเขาให้เขาตบน้ำเต้าทำไม กันหมด จะถูกคนรักทรยศมาหรือจะไน หันมาแล้วบอกเล่าให้พ่อพี่เข้าใจ ใครหนอใครที่มันทำผิดย่ำยี ว่ายังไงน้อง พี่จำปา บอกเขาอีกครั้งสิ ไว้เขาหลีกทางไป ขอความกรุณาเลยค่ะ น้องสาวจะไม่ต้องการที่จะพบหน้าผู้ชาย ไม่ต้องการจะเสวนากับผู้ชาย แกเกลียดผู้ชายค่ะ แกอกหักไปเรื่องความรัก บอกเขาทำไม อ๋อ เข้าใจแล้วน้องสาว แต่อย่าเหมารวมเอาอย่างนั้นสิ ที่เธอพูดว่าผู้ชายในโลกนี้เหมือนกันทั้งหมด ไม่จริง ผู้ชายที่จิตใจมันชั่ว จิตใจมันทราม เหมือนอย่างที่เธอพูดมันก็มี แต่ผู้ชายที่ดีๆ มันก็มีเยอะ อย่าเพิ่งเหมารวมอย่างนั้นสิน้องสาว ใครนะที่มันทำกับเธอ ย่ำยีหัวใจเธอ บอกพี่ ถึงแม้ว่าคุณจะรู้ก็ช่วยเหลืออะไรไม่ได้ค่ะ เพราะผู้ชายคนนี้นี่เขาเป็นลูกของคนใหญ่คนโต แต่ผมอยากจะรู้ว่ามันคือใครเท่านั้นที่ทำกับผู้หญิง ย่ำยีผู้หญิงและไม่รับผิดชอบ ใคร มันชื่อแปร พรหมมินทร์ค่ะ อ๋อ นามสกุลนี้กูคุ้นว่ะ แปร พรหมมินทร์เป็นลูกชายของใคร มันเป็นลูกของคนใหญ่คนโตคนดังในเมืองนี้ คือท่านพญาวรพล พรหมมินทร์ ไอ้บัดซบนี้อีกแล้วเหรอ สั่งพักราชการกู ลูกชายมันทำกับผู้หญิง ดี ตระกูลนี้เจอกูแน่ น้อง หันมาคุยกับพี่ พี่ก็มีน้องสาวอยู่คนหนึ่ง อายุอานามรุ่นราวคราวเดียวกับเธอนี่แหละ หลังจากที่พ่อแม่เราจบชีวิต พี่ก็เลี้ยงน้องของพี่มาอย่างดีที่สุด แล้วก็ส่งเสียให้เธอได้ร่ำเรียน คิดว่าเธอเรียนจบออกมา พี่จะหางานให้เธอทำ แต่คนเราโชคชะตามันเหมือนเข็มนาฬิกานั่นแหละน้อง แล้วแต่จะชี้ไปทางทิศไหน ย่อมจะเป็นไปทางนั้น ชีวิตอนาคตคนเราบอกไม่ได้ อะไรมันเกิดมันต้องเกิด หันมาคุยกับพี่หน่อย คำพูดนี้เสียงนี้ มองหน้าพี่ ฮะ พี่ดอม อ๋อ พี่ดอม พี่ใหญ่ของน้อง พี่ดอม ดอม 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 พี่ดอม แม่เอ้ย ฉิบหายแล้วแม่ขา หมดมุกว่าหน้านี่ น้องขอโทษพี่ดอม น้องผิดไปแล้ว พี่ฆ่าน้องให้ตายเถอะพี่ น้องเป็นผู้ทำลายเกียรติยศของพี่ พี่ฆ่าน้องให้ตาย น้องไม่ขออ้อนวอนขอชีวิตแม้แต่สักคำ น้องมาด้วยความรัก และจะให้พี่ พ่อมันทำกับกู ลูกชายมันทำกับน้องสาวกู เปี๊ยก ปูนแข้วมานี่หน่อย เปี๊ยก เปี๊ยก มึงแลอีจำปา ปีปายมึงที่มันช่วยจะเด้อ ว้าว ใจที่ช่วยปานนั้น ว้าว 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 อีจนมา ว้าว ว้าว ปักเดียว แขวนสวยๆ ปันนี้เปียก บอกพี่หลวงทีว่าพี่หลวงจำเรื่อง เหยียดผมไก่แต่ดอกดีปลีได้ ยังแขวนกับเขากัน วันก่อนแม่ไม้หนูยืนแล อิเล็กโทนยืนแล ก็ร้องเพลงเอามือแขวนกัน ปูนแก้วไปแต่หลังจักไก่ใส่มือแม่ไม้หนู แม่ไม้หนูหันมาตึงแรงกับปูนแก้วเขา ทิ้งแล้วแม่ไม้คนหนึ่งแล้วบอกกูว่าไอ้ปูนแก้วปามันไปนอนบังกะโล พอลงมือทำงานเรียกว่าจักเข้าจักออกได้สองที มันยกขึ้นวิ่งผ่อนแม่ไม้ด้วย เรียกว่าไม่รู้อะไร ดุบดิบดุบดิบ ดักดีเดียมวางก้าใจโอ้ เหมือนหางตีนจก ปล่อยเล็กเหล่านี้ โรไม้กูมีอารมณ์กำลังบายิง ไก่เปรย์ไรมันหางตีนจก ปล้ำอยู่ดุบดิบดุบดิบ แต่พอแรงขี้ดีบายิงกันตัวเต่ากว่า แต่ไก่เต่าดอกดีปลีได้ แกเปียกหยาดอ้าม ไม่ได้พบกันนาน โอ้ อาบุย เอ้า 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 ไหนพันเปลือกับพี่ปูนแก้วนี่ นี่ก็มาถึงปองมือแล่ เหลือแต่ไม่ย้อนรู้จัก เหลือแต่ไม่ย้อนพอไปเอาเห็นกันจ้ะ เดี๋ยวตั้มอยู่ เอ้า ไอ้ไรบ้าแต่แล้วว่าปรือ ระวังผู้หญิงอีตามอน นอน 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 ผู้หญิงว่าบ้า บ้ายักษ์มันยักษ์ใจจริง บ้าผู้หญิง มันได้เหลือจน ตบมือกัน ได้ยินเสียงโอ ใจพี่แทบดิ้น ด้วยความบ้าบิ่น อยากจะกินแมคโคร เฉย ร้องไม่ถูกก็อย่าร้อง ไอ้ได้กินแมคโคร ถ้าเพลงนู้นว่า กินรถยนต์ เดี๋ยวแมคโครยังไม่ดีว่า โอ้ ช่วยเว้ย ช่วยเว้ย จำปามันก็ใจแหละ ใจเปียกกู ใจเจ้าจำปาเนี่ยดูจำคือดี ว้าว เอาละ เอา เปียกปูนแก้วพาน้องสาวผมกลับบ้าน อันชิ้นนี้พวกพี่ไม่ต้องไปกับผม ผมทำงานคนเดียวสะดวกกว่า พาน้องสาวผมกลับบ้านแล้วดูแลน้องสาวผมให้ดีที่สุด ผมไปรอพี่อยู่ที่บ้าน เสร็จภาระแล้วพี่จะกลับ เด็กในท้องอย่าทำแท้ง อย่าเอาออก เก็บไว้ มันคือผลพลอยได้ คลอดออกมาลุงคนนี้จะทำหน้าที่เป็นพ่อมัน เลี้ยงดูให้มันโต ส่งเสียให้มันรับการศึกษาที่ดีๆ แต่พ่อมันเป็นศพ ไปโยม ไปรอพี่อยู่ที่บ้าน เสร็จภาระหน้าที่แล้วพี่จะกลับ พี่ลาก่อนไปแล้ว ดูแลน้องสาวผมด้วย เปียกปูนแก้วไปแล้ว ไปเถอะพี่จำปา เรากลับบ้านกันดีกว่า แม่เอ้ย มีพี่ชายปันนี้ แม่เอ้ย แม่น่าเคารพบูชาน้ำใจกับน้องมดโดมนี้ค่ะ กลับบ้านกันเถอะพี่ กระดาษกับปากกาแล้วมาเขียนจาน จ้องตาหวานคนงามที่มันจามสะหวน มันจามสะหวน เหมือนใบตมเถอะนะ พอเขียนเสร็จ รับตามความตามสำนวน จึงขอร้องให้เพื่อนอย่าพาไปส่งที โยแกนี่ส่งจดหมาย พาไปให้ที ได้ ได้ จดหมายปูนแก้วส่ง ไอ้ไรอะ พี่เปียกอยู่กันแค่นี้ส่งจดหมายกัน พี่เปียกบายดีกันนะ บายดี แต่ว่าเพื่อนพี่ไม่กลายบายแต่คนแล้ว อะไรพี่ปูนแก้วฉันว่าปันปลื้มปลื้มจะปลื้มจ้อแล้วนี่เขียนจดหมายอะไรลาวอะ อ่านเลย กันเขียนมาแล้วกันอ่านเลยก่อน ไอ้ร้อยเขียน ไอ้ร้อยยืมก่อนนาน ตาหวานก่อนปืด ไอ้ร้อย ก็ปืดก่อนต่อตาอันหวาน ไม่ใช่ตาต่างฟ้า ไอ้ร้อยเรา สวัสดี สวัสดีสุดที่รัก ตัดหัวตายายมัน ชมไอ้ชมลีปีเกี้ยมาเป็นชมแรก หวนว่าน้องไม่ดันเกียร์ ไอ้ย้อย ปีจะก็รู้ใต้น้องจักสองรู้ ตัดหัวตายาย ไต้ไม่ก็รู้แหมเหมือนกันนะ พร้อมตั้งรู้ดัง รู้ยืน รู้ดังเยอะ ไม่รู้ตัดหัวตายาย ไม่เป็นไร ไอ้ย้อย เด็กก็รู้ใต้สองรู้ รูปใต้สองรูป เห็นเขียนสองรูป แต่ตึงตั้งรูนั่งรูยืน ตั้งรูปนั่งรูปยืน รูนั่งเยิม ยิ้มไม่ใช่เยิม อีจำปานุหานไม่รู้มันตีความมาพรึก โกรธปล่อยหูแดงไปแล้ว รู้ว่าเขียนหนังสือไม่เป็นแล้ว ปรำเขียนจดหมายโบยิ่ง อันวันก่อนไปอำเภอ โบหนูจะให้เขียนชื่อเขียนไม่เป็น โบหนูว่ากระเทินเขียนชื่อไม่เป็น เทินหวานเลยที่ชื่อเทิน ปูนแก้วก็หวานชื่อ ตำกองดินขึ้นกองปูน ตึงหวานรูปแก้วไว้กลางกองดินด้วยหนึ่ง ให้เขาอ่านว่าปูนแก้วเลยนะ แต่โบหนูไม่อ่านอ่าน แล้วโบหนูอ่านเป็นปลวกจอก เอ้ย เนี่ยพี่ปลวกจอก อันมาเยิมหน่อย ตีตายโหงเป็นเจ็ดโมง กูเขียนดีแล้วไปหาในบาร์เจอ มาเสร็จแล้วซ้อมแต้วแตกลำยังหนึ่งเดือนแม่ ได้จอมแต้วแตกลำลังในแต่ยังเดือนแม่ แล้วจากเรือนบ้านเธอลีนะ นั่นเธอหน้าต้นกว่าจ้า เมื่อไกลตะวันนี้มีโตเออนี่มาโน เธอรีบจอนกระจุกไร เพราะเป็นบ่วงห่วงกองเด่นดวงดี รู้ไหมกันนะนี่อยู่ที่ไหน นำสามปีตั้งหน้ากี่กาใครยอดใหญ่พยายาม ตามเธอมา ใครจะว่าน้องตามผัวแล้วจะตัดหัวงา ใครจะว่าน้องตามผัวแล้วปีหน้าน้องจะตัดหัว น้องตามใจก็เพราะรัก เด่นนะ เขานักนะ ป่านนี้คุณพ่อเกณฑ์คนงานทั้งโรงเลย ออกตามหาเรากันวุ่นแล้วล่ะกระเท่งหนูนุ้ยโต พอดีพวกเราสามคนหายมากัน นั้นก็ต้องคิดว่าคุณนั่นนี่ตามผัว ก็ต้องคิดว่าไม่รู้กูหรือว่าไอ้เต๋งสองคนเนี้ย ต้องเป็นเจ้าบ่าวอยู่สักคน ไอ้โต้นไม่ติดเกรด มาใกล้เสียสิ้นคิด ว่าเด็กสาวสวยๆ ที่เอาหัวมาเป็นผัว ใจโป้สู้ละ ใจโป้เลย พวก โอ้ยหนุ่มด้วยดับขันหมาก พาพ่อมันไปแต่งงานกับแม่หัวกำนัน ของกำนันแกไม่ยอม เรื่องมันอื้อฉาวกันแล้ว ตัวไม่ด้วย พ่อไอ้หนุ่มน้อยไปทำเอาแม่หัวแกตึงคนเห็นอยู่ ถึงแกต้องให้ไหว้เลย แกก็ไม่ใช่ตกหมาก ก็ 3,500 นี่เบื่อนะ กับหญ้า 2 กิ่ง วันแต่งงานเจ้าบ่าวแบกหญ้าไปกิ่ง ไปถึงบ้านเจ้าสาวก็อาบน้ำ เจ้าสาวคลุมผ้าไปแล้ว เจ้าสาวพอเห็นเจ้าบ่าวปล้ำเชือกตึงตึงตึง ปล้ำมาเจ้าบ่าว ของเจ้าบ่าวแบกกิ่งหญ้านี่แหละ เฮ้ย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 กูแก้เกลียดก็แล้วละ ไม่อย่างนี้แรงแหวหลายบ้านทุกคน กูรักแปรบกว่าแปรบโตมันจำนักหนาเรื่องแต่แรก จริงกัน เป็นห่วงแต่เด่นดวงดีก่อนนะคะหนูนุ้ย เป็นห่วงใครก็ เด่นดวงดี หนูนุ้ยดวงดี เอาแก่ใจไม่ห่วง มึงกับหนูนุ้ยละดวง อันนี้ปากโบงของข้า ที่ลอออกมานั้นหัวละดวง เอายาวไอ้พี่หนู เอายาว โบงหนึ่งพลวง หัวละดวง พี่จำได้ดี ที่ของกินของแหลงละดวงมากมี ปลาช่อนผัดเผ็ดชูชี บำรุงให้ดีก็รอดสบาย หรือแกงปาบน้ำขั่วไป กินเสียทุกอย่าง ปลาเบนย่างก็กิน วัน โอ้ มันว่ามันตกลงกับผู้หญิงคนนี้แล้ว พ่อแม่คัดค้านไม่ได้ มันบอกว่าถ้าไม่ได้แต่งงานกับผู้หญิงรุ่นย่าคนนี้มันยอมฆ่าตัวตาย พ่อแม่กลัวลูกฆ่าตัวตาย จัดขันหมากไปแต่งงานกับผู้หญิงรุ่นย่า กับลูกปลายแล้วไม่รู้พ่อแม่เรียกลูกทวดหรือว่าลูกยาย ย่า พอแต่งงานกันเสร็จปรากฏว่าโยมไม่เท่าใดตายจากไปข้างหนึ่ง กูว่าเจ้าสาวกัน 80 แล้วเจ้าบ่าวอายุ 18 เด็กกำลังดีเลย ยกล้อไถเจ้าสาวมึงเนี่ย ไถ เจ้าบ่าวตายกับ อ๋อ กินนมหมดแล้วโยมไม่ มันตายเพื่อเจ้าบ่าว ไม่รู้ทำมาเพื่อ ควันพรมเจ้าสาวหลุดเข้าคอเจ้าบ่าว กลางควันพรมเจ้าสาวตายก่อน ก็มันสมควรตายอยู่ในกับเปรตๆ แบบนั้น อย่าไปได้ก็ ทุกสิ่งทุกอย่างเป็นไปได้พี่ มึงเข้าใจเสียกัน ในโลกนี้ แต่ว่ามึงกับน้องราพีพอได้เถียงกันอย่าเถียงเสีย เปื่อนรู้มั้ง ไม่ได้ยินแต่หนูน้อยมันว่า ขนาดพ่อมันแต่งงานกับแม่หัวกำนันน่ะ อีโป้ได้ลูกมาตัวไก่หนูน้อย ไอ้เจ๊ ไอ้โจ้หยุด เจ็ดเดนแม่มแรกมา เอา แล้วปัดมือเรา แรงเป็นวันนั้นมึงกับกูอย่าเป็นเพื่อน อย่าทำร้ายกันดีว่าเลย มึงก็โกรธเลยนักหนา เรื่องไม่จริง ยัดเต้นแม่มใครว่าไม่จริงอะ กำเลวเป็นนะ กูไม่ได้เตะก็ไปเลย กันนี่แรงกับเราเนี่ยจริงนะ กูนี่หม้อแลดวงแล้วอะ กูปบเนื้อกูจะคนเรา มึง หม้อว่าเกณฑ์กู กูต่อไปนี้อันใดอยู่ จะหน่อยว่ากู อยู่ช่วยๆ ตัวก้าวๆ ผมยาวๆ อยู่เก๋ๆ อย่าเรียกเลย ต้องเรียกคนไกลตัว ถ้าอยู่เก๋ๆ คนไกลตัวก็ เฮ้ย เถียงกันใหญ่ๆ เถียงกันใหญ่ๆ จ้ะ เหยียดผมได้ปานนั้นจริงอะ หน่อย กูไม่กี้ไม่ตดสักครั้ง พี่เอ้ย มึงอย่ามองข้ามความปลอดภัย ในใจของจริงไงล่ะ อธิบายเอิ้นแต่ตัวของรู้ โอ้ย ยัง ให้มันเลี้ยงมันตะ มากาบปลาพงนี่ มันได้กินแจมเปิดเป็น มันตาแต่กาบนี่ กาบปลาไปตึงตัง ตังก็ตึงเอาตีนเคี้ย เคี้ยตึงเอา เอา เอา พอเอาแล้วตึงไม่ได้ทำซื้อกาบลา กาบลาปลาไปตังทุกเอินแล้วเอาตีนเคี้ย เคี้ย เอาลา เจ็ดเจ็ดแม่มา กูมากาบปลาพงไงเจ้านะ แรงตะปีด หมอสีตำบลหลวงพระบางนะพี่นะ ความรักเธอจักปา ลูกแกของยายดนที่ตำบลหลวงพระบาง ยายเก็บเงินนี้ไว้เถอะ เดี๋ยวเมิดนี้เมิดเธอให้ยายตัง 10,000 นี่หรอก ใช่นะยาย อีก 5,000 ยายก็เอาไปไถนาคืน อีก 5,000 ยายก็เก็บไว้ใช้จ่าย แล้วเรื่องไรที่เธอให้เมียยายตัง 10,000 เพื่อเด่นดวงดีเขา เด่นดวงดีกลับเมื่อไหร่บอกเขาด้วยนะยายว่าหนูตามเขามา และบอกเขาด้วยว่าต่อไปนี้ไม่ต้องไปหาอาหารที่ไหนแล้ว อยู่กับบ้านเถอะ ขาดเหลืออะไรหนูจะช่วย และเรื่องไรที่เธอต้องช่วยเด่นดวงดีอะลูก หนูสงสารเขาใช่ยาย และอีกประการสำคัญ คือว่าหนูรักเขาจ้ะ อีแม่มึง เสือก ยิ้มอีแม่มึง อ๋อเลยอะ นางเอกก็ได้ขี้ด่า เรายิ้มนี้จึงกะโกรธ เวลาเขาจะออกจากห้องน้ำ นุ่งผ้าขนหนู นั่งยองยิ้มของลุย เราใจอ่อนแรงเลย เราใจเตะเลย ยิ้มอีแม่มาเลย ยิ้มนั่งยอง เอาละ ไอ้ตุ้ยลำได้เลยเขานักหน้า ไอ้ลำแต่ไอ้คนยิ่งด่า มันเป็นในราชเจ้า อย่าที่ผมอย่าเร่งเปรียบอันซื้อไม่รู้ อเมริการาชเจ้ามันด่าเจ้าต่างราช อเมริกามันก็รู้ไอ้ถึงมันรุ่มกัน ได้หนุ่ยพร้อมกันเหมือนเพลงชาติ เลยวันนี้ก็อุบาทว์เนี่ย อเมริกานั่งใกล้ปลาอยู่ ไอ้หนุ่ยว่า นู่นตัวนู่นเตะกุดเก็ดปลาลังตอง ใบเตยที่ไม่เอามาตากแดด หนังยิบ มินว่ะ แม่กาปลาวิบเลย อ้อ ไปบอกแม่มึงตายตัดหัว เอาอี้มาตากแดดดู ตัดหัวจังหัว เออ ด่าซุ่มด่าตักในลาดไอ้หนุ่ยยิ้มเฉย เอาปรี รำแต่คนยิ่งด่า จักก็จะนกเลย หนูลาก่อนนะยาย โชคดีลูกเอ้ย ลาพี่พร เด่นดวงดีกลับมาบอกเขาด้วย แล้วยายจะบอกง่ายลูก ใช่ยาย ลาก่อนแล้ว โชคดีหนุ่ยนะ ใช่ยาย ไปกันเถอะพวกเรา เรามานั่งไม่นึกอีตังหม้อนะ เจ้าดิน กูตั้งนานแล้ว ไอ้ตั้งนานเขาที่เรามานั่งกับทุกได้สักที กูไม่ได้อุ้งทีเลย เห็นว่าตั้งหม้อแล้ว เรื่องเลยที่กูเตือนนักมือกว่า แค่นี้อะ อย่างนี้ตกจัด น้ำจะกินก็ไม่ยกมาให้เรากิน ไปบ่อบ่ แล้วก็น้ำอีกไปบ่อ มายังเรา ไม่จะไปกินมา มาตักน้ำไม่เปลี่ยนเลย ก้อยสองตอนมา กูตั้งให้วางก้อย ไอ้โกงโกงแลดนะ มาอยู่วางก้อย ไปหน่อย ไป เดี๋ยวมาวางก้อย แลบตั้งเก่าจังเลย ไอ้ตึงนี่ตาเตือนไปหน่อย อ๋อ มึงอ้าว่ากูนั่งหนองเดียว ไม่ใช่ ผัวเตือนตานั่น อ๋อ ตายซะแล้ว เป็นไม้อยู่นี่กูวังนี่ เป็นไม้จ้า โอ้ ว่าเว้ย ใต้ปีแล้ว ให้หนูว่าคนเป็นไม้ หมอไม้กว่าหน้าไม้เตยจ้า แต่ได้ไม่อื่นสักคน เราแก่แล้วอะจ๊ะ แก่แล้วก็ตามภาษาแก่นี่แล้ว เอาตาพวกนุกก็ เฮ้ย ดูคนนี่ถึงกันเอาพวกทุกคน อีตายได้ละ มึงแหละไม่รู้แรงไอ้ไส้ นักเรียนมีหยอกตลกเร้าใจ แต่ฆาตกรจะเป็นใคร ปูนเนอไม่รู้เลย หมอสืบไม่รู้แล้วแก้แค้น ปูนเนอตอบแทน เราต้องสืบไม่รู้แล้วแก้แค้นนะ ปูนนะตอบแทนครู คงจะรู้วันข้างหน้าไม่ช้าช้า เจ็บใจไม่น่าเลยครู ครูเป็นผู้ให้ความรู้ให้การศึกษากับเด็กนักเรียน ต้องการให้เด็กนักเรียนต้องมีอนาคต แต่มนุษย์ใจโหดใจร้ายคนไหนไม่รู้เมื่อคืนนี้มันลอบฆ่าครูตายซะแล้ว ไม่ใช่ลอบฆ่าหรอก มึงเรียกผิด ลอบยิง ไอ้บัดซบ ยิ่งกูกำลังจะเสียใจอยู่กับการตายของกู มึงก็เสือกไอ้เปรต อย่าไม่นะ กูจะ เห็นหน้ากันอยู่ลัดๆ ตายได้แล้ว ไม่ได้ทำหรือแปล การเกิดเจ็บแก่ตาย อะไรนะ เห็นแม่แกเล่งโยอะ เวลาเกิดเจ็บ เวลาแก่ตาย พระก็เทศน์ ว่าคนเราโยมเอ้ย เปรียบเหมือนกับยางโลกมด สุขกะเลิน แก่กะเลิน อ่อนเยียกเยียกกะเลิน ค้างคาวทีลมพัดกะเลิน มันไม่แน่นอน ปล่อยวางเสียบ้างเถอะโยม อย่ายึดมั่นถือมั่นว่า ของนี้เป็นของเรา จะเป็นทุกข์เปล่าๆ พยายามปลดทุกข์ออกจากใจ เพราะคนเราเกิดมาอยู่บนกองทุกข์กองกรรม พยายามนะโยม ปลดทุกข์ออกจากใจ อย่างอาตมานี่ก็ปลดทุกข์แล้ว แต่เสียใจประปาไม่ไหล ทุกข์ของอาตมายังตั้งเป็นกองอยู่เลย ฉันข้าวเหล่าที่ดังเลือนส่วนต่างกับมาออกเดียวปากไหมหนู ข้าพเจ้าเรื่องทุกข์พ่อหลวงผมจัดการเรียบร้อยแล้ว ข้าไปเล่มเร็วเลี้ยวแววเกลี้ยงกิ๊บเลย แต่ว่าฆาตกรรายนี้จะเป็นใครที่ไม่ได้ไอ้ผล นอกจากไอ้เด่นดวงดีว่าแม่น ไอ้เด่นดวงดีกับไอ้หลวกมี กูได้ยินเสียงปืนกูจำหน้าได้อยู่นี่ กูนอนกึ่งหลับกึ่งตื่น ก็ได้ยินเสียงปืน หมากะเปิ้นควายกะโว่ พอหมาเปิ้นควายโว่ กูตกคอแลเห็น ไอ้เด่นดวงดีกับไอ้หลวกมีแล่นปลามปลามปลาม กูเอาพร้าได้อย่าที่ผมตาม ไปสกัดหลังไม่ทัน อย่าที่แม่ง กูกลับว่าควันในกอกัด ตายโหงไปเลย แต่ว่าครูเป็นเพื่อนรักของพ่อ จะนิ่งนอนใจไม่ได้เอาเรื่องนี้ไปบอกพ่อ เดี๋ยวจึงรับครูแทน ไอ้คณะกรรมการที่โรงเรียนก็จัดการไปก่อน เอาคนมากันจังแล้ว ไอ้เปร ดูแล มาพาศพครูแทนไปวัด คนมามากๆ วันนี้ดูการกินอย่างไง แต่นี้เราไปบนหมูมาสักตัวเพื่อ ตำปลาลงสักองค์ หมูไปจัดการ อะไรของมึงวะ มันเหลือได้เดี๋ยวกูก็เล่นนะไม่ตกแล้ว เอาเรื่องนี้ไปบอกพ่อ กูไปกันบ้านมึง เอาเรื่องนี้ไปบอกพ่อมึง กูก็ไปยืนยันกับพ่อมึงว่าฆาตกรฆ่าครูแทนจะเป็นใครไม่ได้ นอกจากไอ้เด่นดวงดีกับไอ้หลวกมี ว่าบ้าไป อย่านั้นเลยต้องไม่บอกแล้ว ปู่นาเล่ากับพ่อ เพราะเขาเคยกอดคอเป็นเพื่อนรักกันนักนะ นำผู้นายตั้งใจไกลกล้า รักเดียวมากระทั่งยังเรือนบ้าน เจอบิดาเราเข้ามา นั่งลง เมื่อเจอบิดาแปลก อยู่เหมือนกัน แพรเอ้ย เป็นไงลูก สบายดีหรือเปล่า สบายดีอะพ่อ หวัดดีครับท่านพญาวรพล พรหมอินทร์ ของไว้ตรงนั้น มันไม่ใช่ปุงกี้ดี ถ้าใช่ปุงกี้ก็จะใช้ของ ของจะของนี่ เอาขึ้นไป เนี่ย ตาที่ไม่พอใจกูไอ้แพร พ่อมึงก็ใจได้ มันใครอะลูกแพร มันคือไอ้ปูนเพื่อนผมอะพ่อ แล้วพามันเข้าบ้านทำไม ดูสารรูปมันสิ จะคบกับใครก็ดูหน้าดูตากันบ้าง สืบประวัติให้มันรู้เสียบ้าง บอกให้มันรออยู่หน้าบ้านก็ได้ ให้มันเข้ามาบ้านทำไม เป็นยังไง เรียนจบแล้วยัง ยังเลยพ่อ เห็นทีจะไม่จบแล้วล่ะ มีปัญหาซะแล้วพ่อ ปัญหาอะไร ครูแสนเพื่อนพ่อ ไอ้แสนเป็นยังไง เมื่อคืนนี้พ่อ ครูแสนถูกคนร้ายลอบฆ่าครูซะแล้ว ไอ้แสน ไอ้แสนตายซะแล้วเหรอเนี่ย มือขาดไปข้างหนึ่งแล้ว แสนแล้ว แสนเพื่อนยาก ไอ้แสนมันตายด้วยสาเหตุอะไร เมื่อคืนคนร้ายลอบฆ่าครูตาย ไม่น่าเลยไอ้แสนเอ้ย เพื่อนรัก แล้วแกได้ข่าวว่าไอ้แสนเพื่อนพ่อมันไม่ถูกกับใครที่ไหนบ้าง ไม่มีอะพ่อ ทุกคนรักครูแสนจะตาย คงจะมีนักสืบมือดีคนสักคนที่รู้เรื่องครูกับไอ้แสน เมื่อครั้ง 20 ปีที่ผ่านมา มันจึงย้อนกลับมาฆ่าไอ้แสนตาย แล้วมันจะสาวมาถึงกูหรือเปล่าเนี่ย แพร คนที่ฆ่าไอ้แสน พอจะสืบรู้เป็นว่ามันคือใคร นักเรียนหัวไม้อยู่สองคนนะพ่อ มันชื่อไอ้เด่นดวงดี มันมั่วสุมกับของเสพติด เมื่อก่อน มันพกพาของเสพติดติดตัวมาโรงเรียน ครูแสนจับได้ ว่ามันมั่วสุมของเสพติด ครูไล่มันออกจากโรงเรียน มันน้อยใจ เมื่อคืนนี้ย้อนกลับมาฆ่าครูตายซะแล้ว แน่นอนครับ อย่างนี้ผมยืนยันนะ ฆาตกรอย่างนี้ที่ฆ่าครูแสนต้องไอ้เด่นดวงดีกับไอ้ลูกหมี ผมยืนยันได้ครับ ถ้าเช่นนั้นไอ้แสนเพื่อนพ่อมันจะไม่ตายฟรี แล้วไอ้เด่นดวงดีคนนี้มันเป็นลูกเต้าเหล่าใคร มีปลอกคอหรือเปล่า เส้นสายเป็นยังไง ไม่พ่อ ไม่มีปลอกคออะไรที่ไหนหรอก มันเป็นลูกของอีแก่ดนที่ตำบลหลวงพระบาง ดี พ่อจะส่งคนของพ่อไปเก็บมัน อย่าเลยพ่อ อันขี้ผงอย่างนี้ไม่ต้องถึงคนของพ่อหรอก ผมจัดการเองก็ได้ อย่าประมาท ผมไม่กลัวมันหรอก ถ้าเธอคิดว่าเธอจัดการกับมันได้ ไปขนอาวุธไปเลย ไปเรียกเอาตามพอใจ ขอบใจพ่อ ได้เรื่องนะ พ่อเพื่อนก็ห้ามลูกว่าอย่าให้ลูก เวรระงับโดยการไม่จองเวร จะจองเวรกันไปจองเวรกันมาไม่สิ้น แต่ว่าผู้ที่มีอำนาจก็ว่ายอมไหม ตามล้างตามผลาญกันอยู่ปานนั้น ผลสุดท้ายไม่ตายก็คุก แต่ว่าผู้มีอำนาจดูศักดิ์ศรีก็ดู ไอ้เพราะศักดิ์ศรีนี่เดี๋ยวได้ชิบหายกันกันนี่ เรียบร้อย ไปไหน 7 วันพ่อรอฟังข่าวก็แล้วกัน ไอ้เด่นดวงดีกับไอ้ลูกหมีเป็นศพ ไปหมด เรียบร้อย แต่ที่จริงไม่รู้ ไอ้แพรเอาปืนไปแล้ว ไปหมู่บ้านหลวงพระบางไม่พบไอ้เด่นดวงดี พบแต่ยายดนกับไอ้แพร โป้ง โป้ง ยายดน ตั้ง พอที่ตั้งไอ้เด่นดวงดีเห็นแม่มันนอนตายก็มันโดนอยู่เลย ไม่เคย ต้องไอ้แพรกับไอ้ปูนด้านนั้นเนี่ย กูกับไอ้แพรได้หยิบลากตายกันนั่น เฮ้ย อย่างนี้หม่อมพ่อแหลงเป็นลางแล้ว เป็นลางแล้วกู รบราก็หักจะตวงแล้ว ในเรื่องที่นี้ กล่าวกูกันในแพร หยุด เป็นรู้แล้ว ลุกขึ้นไปไม่บอกลากันเลยเหรอวะ อ๋อ มันป่วยการที่จะต้องลากัน รู้มันแบ่งชั้นกันเลย นี่มึงกล้าพูดอย่างนั้นกับกูแล้วกูกลัวได้มึง มึงกะคนกูกะคน อย่ามีการแบ่งชั้นกันดี นี่เรามานั่งทรูแสดงถึงความไม่พอใจ เราไหว้ทรูใต้กอง แสดงว่าทรูแบ่งชั้นกันนักแรง เราเห็นว่าเราจนทรูรังเกียจคนจน ทรูถือว่าทรูรวย เพราะฉะนั้นอย่ามากนักแรงคนรวย ให้ทรูรอเสียกันว่าบ้านนี้เมืองนี้ถ้าไม่มีคนจน คนรวยก็อยู่ไม่ได้ คุยบอกกัน เบี้ยตังค์ที่พวกทรูเบิกจ่ายกันทุกเดือนมาจากไหนผม นั่นคือค่าภาษีของพี่น้องประชาชนที่เสียเงินเดือน ที่เสียภาษีให้รัฐและได้เป็นเงินเดือนของพวกข้าราชการนักการเมือง ถ้าพูดได้ดีแล้วประชาชนคือนายจ้างของพวกทรู แต่ว่าพวกทรูไม่สำนึก ดูถูกมองข้าม รังเกียจคนจนอยู่เสมอ ข้าวที่หุงแดกอยู่ทุกมื้อ กูถามทีมาจากไหน นั่นน้ำพักน้ำแรงคนจนเลย ที่เขาตรากตรำเอาหลังทรูกวาดหน้าทรูดิ้นทำนาให้คนจนได้ ให้คนรวยได้แดกข้าว สำนึกบุญคุณเขามากมาย ฮะ แต่ถ้าพอนี้ตั้งตนรังเกียจคนจน คนจนไม่สมหน้าสมตาปานนั้น อีตายโหงลงกับเรือ ให้เกียรติเขาสักนิดดิ โอ้ย ทำพอได้ ทรูอย่าคิดว่าทรูมีเบี้ยควักไว้ในธนาคาร 100 ล้าน 1,000 ล้าน ถ้าทรูไม่มีความดีควักไว้กับสังคม ทรูก็อยู่ไม่ได้ กำแพงที่ปกป้องทรูได้มากที่สุดคือกำแพงเพื่อนบ้าน ไอ้เปรตเอ้ย ไม่ได้ ไอ้เปรตนี่มันคือใครวะ นี่ ไอ้เปรตจัดการ ไอ้เด่นดวงดีเรียบร้อย ไอ้พูนกูเก็บ เสียคอยดู เพื่อนฆ่าเรา เราต้องฆ่าเพื่อนมันต่อ เพื่อนฆ่าเรา เราต้องฆ่าเพื่อนมันต่อ คิดแล้วบอกแน่ใจไปนักหนา แปลพรหมินทร์เดินทางยกย่างมา จะกล่าวว่าลูกน้องของกำนัน นี่เป็นสิริมากรต้อนรับรัก เดินปักเดียวไม่เหลียวหลัง มาไพรสา จากช้างครวญตังหน้าบุกป่าด่าน เจอสากลางคนดีระพีพร เอ้ยระพีพร ปริ้นสิริมาก่อน อ๋อ ไอ้เซนเขามาก่อน แล้วปริ้นทีหลัง มันใช่ ดอนดิ ด น โท ดอน แต่อันถ้าเพื่อนดอนขึ้นคัน ไอ้เด้งมึงอย่าว่ากูใจดำนะ ถ้าจำเป็นไอ้หนุ่ยตกตบตกยัดมาช่วยแม่น แต่ถ้านั่งให้เป็นเรียบร้อย เพื่อนมาหาเรื่องกูรอบแท้ กูก็อย่ายัด บ่สู้ไม่ใช่เพื่อนแท้ เพื่อนแท้ก็ต้องปกป้องกัน ปกป้องคนหรือไม่ได้ปกป้องไงต้องกว่าพระไป ระพีพร ไอ้เด่นดวงดีอยู่ที่ไหน เด่นดวงดีแล้วมาถามฉันเหรอ เอ้า ไม่ถามเธอแล้วถามใคร เพราะเธอหนีมาจากบ้านมากับไอ้เด่นดวงดีไม่ใช่เหรอ พวกมึงสามคนก็เช่นกัน กำนันบอกว่า พวกมึงกลับไปกำนันเอาเรื่องแน่ ในฐานะที่พาระพีพรหนีตามผู้ชายมา ผู้ชายไหน ฮะ ที่มึงว่าเราพาน้องระพีพรตามผู้ชาย ผู้ชายไหนวะ ไอ้เด่นดวงดีไง ไอ้เด่นดวงดีไหน กูเจ็บกระแตกแม่มึงเจ็บ ได้ไงตีกันนะ ได้เป็นผู้จัดการโรงเรือยี่ปอยเอ้ย ทำเป็นเบ่ง มึงผิดเตะแหละป้าป้า มึงเบ่งคนอื่นได้ ป้าป้าอย่ามาเบ่งกับกูนะ กูจะตายอ่ะ ทำแบบนี้ลากมือมาตบจะดีไหม ไอ้หมาตัวไหนพูดเมื่อกี้ เองเนี่ยบอกว่ากู กูถามว่าไอ้หมาตัวไหนพูด แกบอกว่ากู ได้ยินไหมกูถาม ไอ้หนูน้อย จับปืดเป็นตอกลิ้ม ยังว่าอย่าบอก ไอ้หนูน้อย ไอ้บัดซบเสือกไอ้เปรต ออกมานี่ ออกมานี่ เสือกไอ้เปรต ยัดแม่มัน ครับ อ๋อ ทีหนึ่งเบ่งเพื่อนด่าครับ มึงเม้นวงเหล้า เพื่อนด่าแม่ ตั้งวง เพื่อนว่ายัดแม่แม่หนูน้อยครับ มายัดแม่หนุ่ยครับ พร้อมยัดหัวครับ กลับไป กลับไป ไม่กลับเพื่อนไม่ได้ให้แดกเหล้าเลย การกินเหล้าเพื่อนอยากกินไต มึงอธิบายจริงกันใจกันเนี่ยเจ้า เราคนนักเลงนั่งวงเหล้า เพื่อนตบอย่าด่า เพื่อนด่าอย่าโกรธ อ๋อ แล้วนั่งจ้องให้พอขวดวางแก้ววางแล้วช่วยให้ติดตังสองทิ้ง อันนี้การนั่งวงเหล้าเข้าใจกัน แล้วรินเอาเองให้เปรียบ กับว่าทีเดียวโย พอเปรียบแล้ว มาถึง มาตั้งกันที่เปลือกปาก อำนาจอยาก มันเลยกันไปเอง เย้ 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 มันตบไปเลย แก้วเล่นจากมือไอ้เจ๊ก กูเสียใจเมียตาย ไม่เสียดายเท่าเหล้า ก็เลิกเมีย เอากับเหล้า เหยียดขวดเหล้า อ้าว ซื้อมาสักขวดตอนอุดพลุง แย่งไข่ในฝาขวดแล้วก็เหยียดขวดเหล้า เอาไว้ลูกออกมาเป็นบริษัทเหล้าบางยี่ขันที ใจตายโหง เวรกายเปรตนี่พอที่เอ้ย ระพีพร กำนันเริงบอกว่า ให้ข้าพาเธอกลับ ไอ้เรื่องกลับฉันกลับแน่ แต่ว่าไม่ได้หมายความว่าฉันกลับไปด้วยแก น้องระพีพรมากับกู กูพาแกกลับเองได้ มึงไม่ต้องมาเสือก ทำพอได้ไอ้เปรต ไอ้เจงมาปรือ ฉันจะกูดกเอาจากแม่ แต่กำนันเริงบอกว่า ถ้าหากว่าข้าพาเธอกลับไปได้แล้ว ท่านจะเซ็นพินัยกรรมมอบหมาย ที่ดินจำนวน 3,000 กว่าไร่ สวนส้ม สวนปาล์ม สวนยางพารา และก็โรงเลื่อยรถแทรกเตอร์ ให้เป็นกรรมสิทธิ์ของเราทั้งสองคน หลังจากที่เราสองคนจดทะเบียนสมรสกันอย่างเรียบร้อยแล้ว อยากจะจดทะเบียนสมรสกับกูเหรอวะ เพื่อนกูไม่ปรำมา ถ้ามึงแลกูสองคนให้โตเป็นเสาหลักเสาลาก็เอาเลย เอาเลย ฉุดน้องรพีพรต่อหน้ากูเลย เอาเลย ไอ้กว่าบ้าไป แล้วถ้ากูไม่แทงให้มึงตั้งดำอยู่แล้วทำไง ให้กูนั่งตายเลย มึงฆ่ามัว เอาที ไอ้เกียงกูแกะแหลมกางเขนมันทำให้เพื่อนตายหลายศพแล้ว พอดีว่าซื้อกูกาวดำไหม ไม้รักเก่าแดงแปรบๆ ไปเหยียดผมมัน จะลองดำเบียดไม่ได้จะครบเปล่ากว่าบ้า เอาลาว ไอ้เท่งแทงกูเสี้ยง ไอ้ฟังกูเสี้ยงสามองค์ เอาที เข้ามาที นั่นแน่จริง เกลียดกันไม่ลงเหรอวะเพื่อน มึงเป็นใครวะ ที่มาเสือกเรื่องของชาวบ้าน มึงไม่จำเป็นต้องรู้จักเว้ย แต่ว่ากูรู้จักพวกมึงทุกคนก็แล้วกัน เพราะกูแอบฟังพวกมึงคุยกันอยู่ตั้งนานแล้ว แหวนสวยว่ะ กูถามว่ามึงคือใคร กูไม่บอกชื่อ ไม่จำเป็นจะต้องบอกชื่อ ว่าเราชื่อไอ้พูน ไม่จำเป็นต้องรู้จัก รู้แต่ว่าเราคือผู้หญิงใหญ่ อู้หู มาเต็มที่ไหมกูว่า ผู้หญิงใหญ่ไปตรงไหนแล้วถ้าไม่เคยยกมือไหว้แล้ว มักจะลากมือมาตบจะได้ นี่บอกให้รู้นะ วันนี้นะได้ตบบ้างแล้ว ถ้าปื้อก็จังเสียแล้วก็มีตบคนโบเราสามคนมาเชียวเลย ไอ้ผู้หญิงใหญ่อะ ไอ้เดียวใจอะ เจ้าปากบอกว่าแดงเปรตๆ แต่มันมาเชียวกูสักทีอะ กำตบเลย ไม่เรื่อง ตำปอได้ผู้หญิงใหญ่ ใหญ่มาแต่ไหนวะ ใครรู้จักไอ้นี้บ้างเอ่ย ไอ้โตก็ไม่โดนเจ้าชู้ขึ้นใจกว่า เอาลงจะดี ให้กูเรียนได้ยากอย่างกับพวกนี้ กูจะไม่มากับเขากันดี ดีไม่รู้ เรามายันบทรู้ตรงคนหลังกันเด่น เราไม่ยุ่งกัน เราว่ายัน แต่ว่าไอ้น้าว่ากูอยากจะรู้ว่าชื่ออะไร ผมชื่อหนุ่ยครับ เคยใช้ชื่อ พ่อแม่ก็ตั้งชื่อ อย่าเกียดเดียด ไปเปลี่ยนเสีย กูไม่ชื่อ ชื่อหนุ่ยนี่ เหยียดเต็ดแม่มเหยียด ครับ เสียยอจังเลยทุกว่าภาพ ไปเปลี่ยนเสีย ไม่เปลี่ยนแล้วตาย เข้าใจไหม เข้าใจครับ ไปเปลี่ยนกูเดี๋ยวที่อำเภอ ไปเลย เปลี่ยนชื่อ ชื่อเพื่อนไม่พอใจเปลี่ยน แล้วมึงไม่ถามมันเลยว่าชื่อหนุ่ยนี่ กี่ดีแม่มึงว่าปรือ แกจริงใจกูถามอ่ะ อีถามมันใส่ถาม ถ้ามึงไม่ถามกูตบ ไอ้ติงตบกูต่อยหัวตันควาน โอ้ยได้เต็มล้วนไงจ๊ะ ว่าหรืออีเปลี่ยนไม่เปลี่ยนชื่อ ผมว่าอีเปลี่ยนเนี่ย แต่ว่ามีปัญหาเดียวนะ มีปัญหาอะไร เท่งชายผมถาม ถามว่าหรือ ถามว่า ถาม เจ็บแทนแม่ไม่หนุ่ย ตุกตบลาว เจ็บใจเลย ไอ้หนุ่ยต้องตุกตีหัวกับตันกว่าลาว หนุ่ยเลยเต็มล้วนเลย กูจะไม่มากับเขากัน กูจำไว้ทีหลัง ไม่เล่นมาเปรตกับโบเปรตนี่แล้ว ในเคยตาย ไอ้เคยใจถามว่าปรือเท่งใจถามคุณ มึงนี่หยัดแหมม แต่ว่า โบเปรตเปรตปานนั้น มึงกับมึง เท่งใจผมถามมึง กู หายแล้วมั่วแล้วกูกันนี่ เท่งใจกูถามมึง กู บ้าเดียน ไปได้แล้ว ถามว่าปรือ ถามว่าชื่อหนุ่ยนี่ ชื่อหนุ่ยนี่ กี่ดีแม่มึงว่า ว่า บรือ เจว่า ว่า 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 เคยใช้ด้ามเทง ไอ้เทงใช้ได้ มึงอย่าโรตามเองนะ ครับ หนังมือนักมันกำหินมือ 10 นิ้วยกขึ้นสักที ไหว้กูจะไม่ตายโหงเพื่อ หรือไหว้ตกตบก่อนต่อไหว้ ผมไม่ทันได้ไหว้ทีเลย แต่ถ้ามึงไหว้พูดนั้นกูจะตายต่อเดียว อย่างนั้นยาว เรื่องมันจังเป้เลยเนี่ยไอ้เทงกัน ไหว้มันจะกี่จัดปัญหาเนี่ย เทงมันเข้าใจไหม ตามใจมึงที่ตัดปัญหา แต่มึงกูไม่ว่า แต่ถ้ามึงไหว้พูดนั้นกูจะตายต่อเดียว ไอ้เทงจัดมาหน้าไปก่อน กูแย่งวานกับดำควันหน่อยต่อเดียว กูไม่รู้ไปไหนดีอ่ะ ว่าหรืออีไหว้ไม่ไหว้ ผมไหว้ ไหว้ทันที เทวาเทง บอกแต่ว่าไหว้มึงไหว้มาดีว่า บอก เทง เทง มึง ไอ้ไรมันติดคออยู่เนี่ย เอาดำควันมาที่ไอ้ตัวโลก็เหยียดผมเหยียดแล้วหันอันนั้นไอ้ลูกเดือกติดประกันดิ ว่าหรือจะเกรงใจจ้ำ มันว่าไหว้มึงอะ ไอ้ไรก็ ไหว้มาแต่ดีว่า ไหว้มาจะดีว่ามันว่า เฮ้ยว่า เทง ไอ้เทงว่าได้แต่มึงอย่าโรว่าเองนะ ครับ ครับ อย่าดี แม่มึงอย่า อีตุ๊ด อีตุ๊ดหนุ่ย ไอ้ตุ๊ด ไปออกถ้าโรงคนหญิงมาใส่ไป เสื้อในคนหญิงอะ สักตัวเดียวตัว เขียนคิ้วตาปากอะ อีตุ๊ด นี่แม่มึงเจ็ด มาก็โค้งโค้งสันวาน ไอ้ดูแกจะไม่ได้ดูมันจะปาไปเจ้าอ่ะ เชี่ยวบ่งบาปกูเดี๋ยวนี้จำปี้ ระพีพร กลับบ้านไปกับข้าเดี๋ยวนี้ กลับไปแล้วกำนันมอบทุกสิ่งทุกอย่างให้เราสองคนหลังจากที่เราจดทะเบียนสมรสกันแล้ว ไว้ชาติหน้าตอนบ่ายก็แล้วไว้กันในสิริมงคล แต่ชาตินี้ที่กูจะแต่งงานกับมึง จดทะเบียนสมรสกับมึงไม่มีทางหรอก คัดทุย หลายคน เนี่ย มึงก็อยู่ดีไม่ว่าดีอะ น้องระพีพรตุ้ยนำหน้าใจลายเอาแล้ว ทำลายคนช่วยๆ อยู่บนหน้าเปรียๆ ก็ไม่ยอมเอาลูกป้าเช็ดรก ปักด้วยฟ้าไว้ ว่าหยุดหยุด มึงยังลูกป้านี่กูเดินเหยียบกี่มามาจัดทีนี่กูดี เอาแล้ว ไอ้ยะ มาจัดทีนี่กูดิ ไอ้หนุ่ยมึงไปก่อน ที่ตั้งนี่กูเช็คบิลเอง ฮะ กำที่นะเลย ไอ้ตัวจัดการที ไหนตีนไหนแต่ว่ามึงเหยียบกี่มาแต่ว่าไอ้หนุ่ยเช็ด ยืนมา ไปตับตุ่มเองเถอะใจ ตีนกันเหยียบกี่มาเลยไม่ต้องไหว้นี่ เหยียบแม่มตับตุ่มเลย ยืนตีนมา ตั้มโพดได้กูเหยียดกระแตดแม่ม ไอ้หนุ่ยเพื่อนกูนะ ไอ้เปรตนะ มึงกูไอ้หนุ่ยต่อหน้ากูต่อหน้าไอ้เตงกว่าบ้า มึงไม่ได้เกรงใจกูกับไอ้เตงสักนิดเลย ธรรมดาจักมา มึงต้องเกรงใจเจ้าของ ไอ้เปรต มึงจำไว้เถอะ ไอ้บ้านหลวงนี่สานี่ตายโหงแล้วกูเจียงดิจริงๆ แหม ครับ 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 มาเต่าได้ไหมตุ๊ หรือว่าเจียงนั่นจะสมดีว่าไอ้เตงไอ้ยาบ้าเลย เต่าๆ กับเจียงมาตายตัวมีนได้จืบมาแต่ไหน แต่ว่า เสื่อมข่มขวัญก็แบบนั้น แล้วจำไว้กันนายเปรตนะ ทีหลังมึงอย่าแบ่งนะ ทำใจกับเคย อย่าแบ่งนะ ครับ ความแบ่งความเหลือทั้งหลายเลย กองไว้ตรงนั้นนะ ครับ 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 อย่าบอก อย่าบอก ตกใจก็กูก็ตดมัวด้วย ก็แล้วนะ ไปเถอะ แล้วเสียนะ เปรตนี่สำหรับเรา เตง ว่าหรือ มึงใคร่คิดระพีพร แล้วเลย จีบระพีพรให้กูหน่อย เอ้า แล้วก็จีบเอาเอง มึงบ่หล่อแต่กู โยกาอายุน้อยกว่ากูแล้วจีบเอาเอง แต่นั้นแหละเส้นทางการจีบหญิงนี่ก็ต้องอ่อนน้อมถ่อมตัว ไม่ใช่กำชุดสองกำชุด ใช้ นิสัยพันนี้หมาก็ไม่ได้แตก เข้าใจเสียกัน เพราะผู้หญิงเขาบอบบาง เขามีใจอ่อนน้อม เพราะฉะนั้นพูดได้สุภาพ ถ้ามึงคิดดีจีบ จีบเอาเอง กูยอกับน้องรพีพรจริง แต่กูไม่ได้เป็นคางขวางคอ ถ้าอยากได้จีบเอาเอง ไว้ก่อนเลย เอ้ย มันน่าจะหัวเราะไอ้ตอมแตกว่ะ เป็นผู้ชายภาษาอะไรจีบผู้หญิงไม่เป็นน่ะ ยกผู้หญิงแคว้นมึงให้กูสิวะ รับรองกูจีบวันเดียวนางไม่รักกูไอ้ควัน นี่ มึงอย่ามาแตะกับคนรักกูนะ ผู้หญิงของกูมึงอย่าแตะ มึงเป็นใครกูไม่รู้จัก แต่อย่ามาเสือก ไอ้เส้น มึงอย่ามองกูด้วยสายตาแบบนั้นนะ กูไม่ชอบวะ กูก็ไม่อยากให้มึงชอบกูนักหรอก แต่กูอยากจะรู้ว่าคนอย่างมึงจะทำอะไรกูได้วะ กูทำได้แน่ไอ้เส้น ถ้ามึงอยากให้กูทำ ก็เอาสิวะไอ้สัตว์ โอ้ กับกูเรียกไอ้สัตว์เหรอ ในเมื่อเป็นมิตรกันไม่ได้ ไอ้เส้น สิริมากร อย่าอยู่ร่วมโลกกันเลย ตายโหงเสียเถอะมึง ฮะ อย่า อย่านะ เสือกไอ้เปรต โอ้ย โอ้ย ไม่เคือง ไม่เคือง ยิงไอ้เส้นจะแล้ว กูไม่รู้ไม่เห็นไง หูก็ไม่ได้ยิน ตาก็ไม่แหว่งแหว่ง ไปแล้วเว้ย เสือกไอ้เปรต กลายเป็นศพจนได้วะ พูดดีกันไม่ได้ เป็นมิตรกันไม่ได้ อยู่ร่วมโลกกันทำไม อโหสิให้กูด้วยเถอะไอ้เส้น ไปก่อนละเว้ย ในที่สุดนายเส้นก็มาสิ้นชื่อ ในที่สุดนายเส้นก็มาสิ้นชื่อ ตำนานนี้ในที่สุดพบจุดหมาย แพร่พรหมินทร์ แล้วตั้งหน้าผากาย เบี่ยงบ่ายสืบแดนดวงดีมาที่ไพร หลังจากฆ่านายเส้นตายไม่เหลียวมอง ศพที่สองแดนดวงดี ชีวีต้องตัดสาย แต่จากฆ่านายเส้นนาย ก็ถือว่าสบายใจ ลูกข้าไม่ย้ายดนที่ตำบลหลวงพระบาง ก็ที่ตำบลหลวงพระบาง พี่น้องครับ เกือบจะตี 12 ก็สมควรแก่เวลา พี่น้องกันยังไม่